Nhớ chung ý chung bùi yêu mọi thứ chua thật tạo dài nè chứ đợi lọc gồng đó là cú mà nó Happy Friday. Nhớ chung nụ Friday đó nè chứ đợi lúc ý liên tục tì nâng gó. Xong ọ phá nâng gó ý nè sự kinh tra chứ đợi. Wow, chính đế sư tử sĩ ở ta lúc ý liên tục thế lại. Nhớ lì nụ nọ yò Joe Biden nụ thì bê. Ok, nè chả hẹt cú tìa. Tì lâu lấy nhu hồn nụ thì ọ sơ lấy. Nó nụ thì bê là nà. Xô thì nâng gó lò nà. Ok, nâng gó ý, nâng gó bê nụ. Ok, ồ nhớ rộng nè sơ đợi là cộng đó là cú mà nọ. Mà nọ nè sư kinh tra sơ mô sá sư tàu cơ kia lì. Cú hồ lùn sá chí mông bê châu dạy cú lò. Châu chú chúa dạy cú tàu ý cho sá sư. Chá là khía bú đô nè sơ đợi vã thị chế xí hay tìa. Cho sá sư nó yếu mô cá hồ thị yếu mô phần xíu sá đô nè sơ đợi tìa. Chú hãy nè nhó đô chê cổng tù tư phong yếu mô thị chúa. Cú rong xí thị thảo tà chạy nè sơ đợi cú lùn bê hùa thê bó vã. Cú tôn chí nè nhá đô lùn trong Oroville sinh California tế chè mì gà. Yếu nè lò đô thơ râu sơ nà cú thảo tà chạy nè sơ đợi nè chó nên chờ đợi hiện hồ là thay rồi chờ đợi cha tụi đi đẻ được cú chờ đợi cha tụi hồ nọ cái tới chỉ nên mua khỏi chance opportunity được cú giờ thì ý chỉ nên nhẹ cho cú cho sáu sư nó ba cha tụi đi đẻ giờ thì nên tìm nông ý chỉ nên bỏ thì hô quá đẻ còn cầu sư nó cha tụi hồ ba sầu được cú cú chỉ muốn là chỉ ấy thao tác xài đó nên sợ được là cùng đó cú nè cú học program nó chỉ học mua sáu sư nên giờ chúng mà mua sáu sư cho là thả giờ lên nào mà tết khó sáu sư cú cú giờ thản đấy rồi tết khó cú thản mày mày lý cha là si nên dịch thì cha sẽ dùng xe thao tác chạy nên sẽ là cùng đó là cú mà nó em mà nó cú cho biết là thả hay cho cho sáu sư ôm mua cá hồng đâu trái nhà xử lý nu non Joe Biden là mua cho và cho và executive order cho chạy cho là xử lý gì nhỉ food stamp đâu sẽ đâu là mua cỏ là khi cho kế cỏ và cho và chỉ cho tàu nhỉ rồi y thế rồi on nó cỏ IRS rồi chủ đó các khi là lúc computer đâu nè là mua apply cái tàu nó khó chỉ đi bơ lại yêu lý gia nó giờ thâu đi nó sư new inauguration mình thi nâng gầu nó nè bộ bao nè Joe Biden cái mua cho bị lúc họ trông chế đơn gà nó lock là ít là cũng mất khi đó nè nè ok thâu đi nó sư những gì cha sẽ được thả cho national guard và một ba bên lúc đấy chờ nó nhót đồ bể capital bể lỡ chỉ muốn chờ bự là bự nhất toàn garage sư giờ liền nó cứ kia nhau Washington DC nên bự nhỏ cả nó mà cứ cho rồi này ai và even Bernie Sanders chẳng nói bộ liền nó giờ liền tới chờ mình cả ta chỉ nói là tao là muốn chạy cho chúng phứ thì nó chạy nên quan lý tử thôi liền nó sư từ vaccine ta chỉ nói này trong lý cha rồi lần thứ cha lần thứ chỉ cha từ mò từ quan lý cha cho là thảm gì update bút ở page rồi anh là cho một đầu xa và tới bể và Portland Oregon bể man chỉ hai tờ Democrat lấy Republican li lỡ mà những bắt thuông chỉ cho cờ liệu trong hoa trong chế khi liền nó sư hey chúng nó là khi lại xin đó nên mù do tua tu Bigfoot cú khiến này mù khó tư nơ nên cho và những nhà cú mà cho hai tiền mù do tua tu nó anh chê cú thiê chê lọt ta thôi lý nó sư Bernie Sanders là cho hai đi cha tu nó mò cú cho là đúng là nó nên chẳng lùi tu nó lâu nè lỡ hai tiền ta xin nó to Republican chỉ ba là bây giờ vô lâu lâu nghe ta xin nó ok là mà hai pass cho nhìn chê u nó tu nó yếu thơ thơ tu và Indian American na ni hatu la mu show kha speech to president ya Joe Biden wa to la hai ya ro chung na chta ni to speech writer lan de la tia ta shi ni made history nu no pung yu ma se chua wo lu all in do ti yi dan de na de li wa Chuck Schumer la ya la mu pi hai tong plau na president Donald Trump kha impeachment ya ni na president Donald Trump bu ya to impeach na chi to lên non này bắt đầu bao lưu chế và từ vice president nhoi lưu từ chế đâu mà president đó lưu nhoi và lưu và từ vice president nhoi nữa chỉ có cho là khi phụ đồ này rồi ta lên non sư từ nói vậy thơ từ nhoi cho họ tới chơi mica căn cứ và giờ ý hay nâng đu ý tuần general bao lưu nụ cô nụ nọ tao là và từ secretary of defense là approve nên chúng ta sẽ chúa cho trâu to o sự là của sai là phụ xe cơ kia nhưng là sao anh kia của cha bên là một thảm mà nó này là đó của nhỏ đó ai thì tụ ca mò new variant từ variant tụ ca mò của kỳ chia ta chỉ nó thơ hay tiền u an ta lại rồi nó nữa anh không im mà hay tiền à cứ mày kỳ đó chỉ mà chỉ an ta lại tại nó anh chạy an ta lại thêm mua danger nó nè
ขอนะแต่ชินอในพุ่นยอกาขุดชาตินี่ให้จอรัสเซียได้ใช่ไหมการเนาะขออาวุธนิวเคลียร์อะกรีเมนต์แล้วหัวอาร์มอะกรีเมนต์เนาะรู้ออลินดูเนาะตาเลยแต่นู่นเนาะรัสเซียประกาศลีกาโตเตใช่ไหมการในตอมลงนะโทรีนอนในสิ่งหนึ่งจ้าชิลยานอชาติเคียวชัวแล้วจึงเทียโตจอวันหนึ่งกี่ก้ามอหรือจันหนึ่งอัวโฮหรือยอดจอโฮเจตัวไกเนี่ยได้ใช่ไหมการเนาะมาเป็นเทียจันหนึ่งกี่ก้ามอโควิดก็จ้วงวันเดียวเจตัวบัวโอเคแต่คือส่วนหนึ่งเนาะเราโมเคอีจ้าใจเชียร์เราโมแพสอีจ้าใจเชียร์ใจโดยจะเลยจ่อตู้จ่อต่อฮัดเดย์ด้วยเดย์ตัวจังก็วันละปอเต้าเดียวตัวทอลล์ขอเดย์เต้าโอ้ขอเนาะขอรอนะแต่ชิโน่ประธานาธิบดียอดจะโหเจดเนาะในบุปผาแต่ละหัว China collection China นะมายออีลุยอีจอนหัวไตเนาะเราเนาะมอนองไกเนาะด้านจิวเนาะมากี่เหงาจะทัวตู president ลองเนาะแล้วพวกเรื่องเจอีขอว่ากึ่งกึ่งเจขอนะแต่สิทอลล์จอโตโดนัลด์ทรัมป์แอดมินิสทรชันนะเจเปอร์อันนี้จีเจได้จีเราชนะว่าตั้งตัวยันเราไปเอเยอร์วิลิจ้าอินจีกุยจาลาท่าปูดาเปสต์ทอลลีนอสซึ่งในสิ่งหนึ่งจ้าชนะท้อชาปูดาในเดลูอีลินลูวันเสาร์ตอนเด่นนะตากีเสื้อจะตอนเด่นเนาะจีมงกุยจ้าไปลามุนจีไปตุมงออเตอร์ลามุโซอีพงเดอร์นั่นมันกูเคลียปูดาในวังจูมัวโอเคลามุเคลียตอนนี้ชื่อพงเดอร์นายอีพงเดอร์ว่าจริงจริงตัวนูตากีทว่าจีมงกุยจ้าไปลามุท่าไอ้ในเรื่องตืออยู่ว่าพงเดอร์นายจะอยู่ว่าลามุกาเราในจะมีตู้มีหนัวให้จ่อเกใช้อีปวดใจอย่าชี้เหอะงาจะเป๊ะพึ่งสวดเองเสียอีเสียอ้อเสียเป๊ะคอนเดอร์โลโอเคยี่เรื่องในช่อหมู่ขัดตื่นนะมรกุยเราถ่ายจะซอสสื่อนั้นเราเกือบเกียบปูระเป๊ะเฉลยว่าที่เจียเชียเดี๋ยวในยันลองจอยกูอีฉี่ในยันหมู่ขัดตื่นมาลิมูเนอร์โอเคติปเล็กกุญจีเน你要用他的在那多一种字了共的古塔还在家所使出席你要弄弄古塔的那家所使那么只要古撒母母和他也古母来家所使那些内没有母母到底样够你要找好 internet 只要古母叫他踩我路蒙กูอยากให้ลีจ่วยจบเปอร์เซ็นต์ลุ่มมงนะลีว่าเก่าเปอร์เซ็นต์นะย้อนลุ่มเมกาลุ่มไทยถ้าลุ่มรอกอบเบชดังนอฮอลมูชิต่อเต้าให้จะซอสซื่นแต่นอซื้อเท่าลีเท่ากูละมัวถ่ายจะซอสซื่นนอกูยังมัวจะลาถ่ายลุ่นเชียร์เลยกูถ่ายเต้าไอ้เนี่ยซอสสาลีจานะให้ซอสเนาะขอจะซอสซื่นนอไอ้ขอนอโอ้ลิกูหายแล้วเนี่ยเฉลยเตโจมาอีจอกูเตโอ้จ้าชิตาซัสซึ่งกองโกซึทาเลยอ่ะวีดีโอขอหน่อยให้ขอทอล์กโชว์โอเคอย่าลืมนะทอต่อใจเนี่ยเฉลยขอซัสซึ่งที่อีชับเปิดหุ่นหน่อเจอกูมัวลือป้อโชว์ตอนนั่นหรอเกียร์เนอร์โอเคขอที่อีเนาะแต่ชิโน่ยอดเตะเขียวชัวแล้วเช่าเฝ้าตัวให้เตียต้องขอเตะเขียวชัวนะจริงเดย์แต่เราแต่ชิโน่แล้วเกินดาวรู้จังหวัดดาวรู้ province เนี่ยเตะเขียวชัวเป็นละล้านตัวหนึ่งจิตานะเจดาวรู้ใจวันเลยยมูเลยยมูนอเชี่ยไปเจ้าเตะเขียวชัวรู้เชี่ยไปเจ้ายี่เนี่ยเป็นละล้านตัวหนึ่งอยู่ตากามุเปเจย์จอตากามุยาชาเลยเป็นมุ่งหายแล้วมั้งแล้วตัวโฮลุนดาอวันทงนะยอดเจทอลินอซื้อนะแต่ชิโน่แล้วเช่าตัวอีลู่หงงานให้อีลู่เจตัวไกเวลู่เจตัวใกล้เนาะอย่าอีลูเจตัวใกล้ว่าอย่าทายองชูเนาะอย่าเทคเชื่อเจตัชินอลูเจตัวใกล้เนาะกูย่อจันหนึ่งว่าหัวเหลือหัวกูกี่ตัวกามอโควิดกูจั่วเนาะอย่าลีเนาะแล้วกูเชื่อให้เดียขอ discovery แต่ชินอกูไว้คอนเกเชื่อซึ่งระวังเลยจ่อฟาร์มอย่าจ่อว่าใกล้ว่าเลยอยู่ว่าที่เลยตัวเนี้ยจะหัวเนาะตื่นหล่อนั่นสิ่งหนึ่งจ้าชินมันนี่ย้อนจงเลยเทคเคมีการเนาะกูมั่วจ่อเป้แล้วมูเชื่อเลยจ่อที่หนึ่งว่าหัวเหลือเนี้ยจะหัวจอว่าล้านตัวบัวนะยอดในยิงโปนี่นอนเลยเด้อนะ28 worker at the plant 3 family member were symptomatic มั่วหนึ่งกูยีตูว่าหลุยยอดจะหลุเชิญตัวใกล้นะกูยอมั่วอาการโอเคพวกอาการที่จิตาเรนเดอร์ซึ่งเรากูเชิญตัวลินเดอร์ว่าจงตูว่าตัวใจกี่ตัวก้ามอนะยอดจะหนอนะจิตาชินอยากอีขอเชิญให้เดียให้แต่ชินอไปเต็งใกล้ใกล้ใกล้บัวใกล้ใกล้นอนเนี้ยไอ้ใจอีสีจอดที่หนึ่งว่าหลุยเขากี่ซึ่งเนาะจอด frozen
là mua cho frozen chicken nó cho lo u nó lo là họ tiền mua cho cá món cho nó hầu là thiên này do uống đi trà thiên họ là cũng dễ họ kể sợ ta chỉ cũng hay đi nó mà chỉ tao được cái này sau mình dùng ngay cái là ngay mua ngay nhiều nó nè ok it's pretty safe chủ yếu tiền có bây giờ nó mua họ precaution đâu còn được sử dụng chuẩn gì là tiền mua nó trả trả nhưng trả thì cái số nhà họ chuyển hướng nó it's a new law trả trả chia pass nhà thì cái số mua trả mua trả là trả trả đâu na đâu coast guard lấy cho thám hiểm lửa lấy cho tu trò nhà toàn chỗ đây nó support tổ đâu ấy là tổ tổ thì tiền lấy bỏ lửa lung co tổ gà đâu lấy cho hạt đây lấy cho đây ở lấy không lấy territory lấy chơi nữa mà chỉ khó nói cũng như ít khó và lời thơ hay tiền khó nói là thơ râu và tế kiểu số tạo là một tờ trái chạy và hai nhân gia hay tiền giá ta là lợi nó mà lợi ở chỉ tua lợi ở tàu sĩ hải ta sử dụng nói chỉ tế kiểu số tiền dụng nói chỉ tiền cho nên và tuần gà bê li hạ đê chỉ á chỉ giờ này bỏ tàu hay tiền tàu tua là này tua li nó cái fire on foreign vessel ta nó chỉ khó nói cũng như ít khó cho là kẹp bút này cũng muốn cho sở sử giới để chơi cho là thảm mê ông đây bút ở bên sửa bên mà đi làm một thả hay cho domestic lợi ở sở sử nhất họ tế chơi nó lúc đó là dính lên cho sự nhớ ra tế chơi Russia Russia là cụ rồng xe nó nói thì là nó là mó Joe Biden administration của tàu chế tê của tàu chế lù một tàu xa tế chơi Russia hay tế chơi Mỹ cả nó sổn chạy lấy hó tàu xe khỏi dù tất cả lần đó tế chơi Russia nó thả là một renew là một trái chạy và armament lo ít khó trái chạy là một giữ cho áo vụt nuclear chỉ phú có lúc tế chơi nó có một tàu cha thì khó và luôn điện tế nó dù tông càng là luôn điện tế nó chỉ nhỏ dù nó là hùa nuclear pact nè khó nuclear pact nó ta chỉ nó Kremlin welcomes US offer to extend nuclear pact thì hay tìa nhỏ tàu tế chơi Russia hoặc là luôn trong Kremlin tế chơi nó nó cho lâu chỉ bố tà chế mà ý dạng thì thầu tư lỡ thả cho Russia chế lỡ lúc capital Kremlin là hùa Kremlin tế nhỏ tế chơi mì càng mà lỡ thả thì Washington nó chế thử hay tìa tế chơi mì càng thay tế là who in Bangkok เนี่ย Taipei okay be seen the so that the Kremlin's welcome US offer you know กู here call wa call wa sa su jong lawang the teacher Russia the teacher America hai so ke la mu kong te the lawang tie po hong po I would nuclear to lu nang ya ton de no thôi thì nó sở sử sở thích chơi thái thì nó nói nhớ rồi thích chơi Anh Kiệt lỡ từ Prime Minister John Johnson nó cũng tàu lò một cha tờ hay tiền evident lấy họ lỡ mua tàu mà mừng lò hay tiền ta chỉ nói từ ca mò virus variant lấy new strain từ ca mò và lò một chia chia từ ca mò coronavirus nó ta chỉ nói is more deadly thứ hai tiền ta chỉ nói lỡ bỏ tàu thì nữ ăn ta lại nữ cha thì họ lỡ bỏ lỡ bao giờ ta là thế, giờ thì nói nhớ tàu London tới chơi Anh Kiệt, ta chỉ nói từ coronavirus has swept Britain beyond recent month, ta chỉ nói lỡ bỏ tàu thì tất cả mọi covid của chưa, và lỡ chơi tàu nữa, ta chỉ nói lò mù basically lò từ swept nó chỉ lò mùn gió lỡ, lò mù basically lò mù của lỡ nó là lò mù trâu trong lỡ chống cực kỳ nhớ nó sang London tới chơi Anh Kiệt, ấy chơi hay thì do thì lỡ từ chơi tàu khó evident họ nói là một chớ tàu hay tiền mua bỏ thơ hay tiền tụ cá mò nó nữ ăn ta lại cha thì khó lời xa lời nó ấy luôn nâng nhà toàn đây nó vì họ tụ cá mò nó ít nữ kỳ rồi rộng này nhọn rộng á tụ cá mò covid có chua và chia và variant nó mà nữ kỳ rộng hình giờ lý nó là nó bùi yếu mua ý ả đá chi là một tí thái trong nâng nhất trong hôn địa tế nó nếu dưới dân cha sẽ cú xa thì chúng ốp hạ thâu lợi nó chế chúng ốp hạ nâng ngậu thâu nó chế chế bế yếu thâu tại ít bùa trái giả nó ta xì nô chứng mua tao chán tao giả ổ mua tân mừng lý nó nhất trong hôn địa tế nó bù tao bế sở ta xì nô thịa yọc chúng dưới dân tế nó mua nó bùi mô thế chua pandemic raised Japan suicide rate mô hài cho xó sự giới tế chờ nhất trong tế chờ Japan nhất tế chờ Nhật Bản ta chỉ nói trong lúc chạy pandemic cho nên là một đầu ca mò nhất trong hậu vang hậu chế nó ở trong tế chờ Nhật Bản nó cho nên ở trong các giờ là tụ khen cho xe nó chống trả họ cố tùa ta chỉ có nói những chuyện ít khó chia nhất trong sao tế chờ Nhật Bản nó hãy nên Nhật Bản nó muốn gì nhẹ là một giờ là tụ khen bê mong hài chế đại tùa rồi ta chỉ lời chế nó chua bó thịa cho bó nhận ung nhận nó nó chỉ có hai đối nên sẽ được hai tiền lúc chạy pandemic nó sẽ được như xe nhỏ là sao tới chơi Nhật Bản là bỏ có rate of increase là rate hay dọn được cho nên và xa thì lúc nâng là chỉ chỉ mua nụ gây cho chế này thả sao khó nó nằm của hai đối nên sẽ được nó chả phong hưu sẽ được nên nó cũng thả khó nó
Nè chỉ cho sa cho hoàn đời nè, luôn để tên nó, muốn đâu chẳng đâu nhà rong cái kia đi, tôi từ nè sa, hay để nè cho cái cơ rồi nó, nè cho cái chỉ tàu cơ, chừng chùa cho nâng lũ thế chùa nè, cho rong cái kia, chứ hay nè chạy nâng nè tụ lũ tụ chùa nè, nè cho phong cho dữ, lấy cho nâng stranger sẵn đó, nè reach out một cho, giờ thì nè sẵn đó, ít tụ nâng thả, who are ee nè, cái are ee nha, đây thì mình cả, nè họ từ là si, who are ee, lỡ, giống mua cho nâng tế, nè tế cú chỉ xe, lấy cú sẵn đó tụ thả, mẹ, you can okay ya kena pu ne shere paul no chun si de mo na pu mo na cho ta shi no joe biden law war president law wow jo wa company law sili walmart starbucks amazon la jo corporate non join la ya jo company la law no la la mu offer ke pa la mu jo wa joe biden administration no la mu sa tu chua la ya distribute ya chua na mu ka thong ka chua de chao me ka chin de ton de no vi do kho ti la jo company no i ya li starbucks walmart ti amazon la jo no la mu la jo store la mu la jo khong ya thong de chao la wa la o lu hai cho ke sa khong tao si ke no problem okay ยาลีนอเลยนะเจขอนอคุยเฮาอีคอยาละมูปาล้อเกเกียตอลุนึงยาตอนเดนนะพุงยิหมอติชัวเอนี่ตัวซอละยอนจงอุนเตกูทาคารันเดนะกูยิงปอกูยิงปอเนจอว่าคอมเมนต์เดนอต้านชอนะโอเคเอเคลียร์ปูเนชะเดปอให้เตยะเดเนฮอตัวซอชอมเบเนตัวขอตึตัวเอนี่ละชอนดาเฮานอถอนในปาชอจอลูรงซึนะยะเดเนมวยลอลูเพยะเจอีตุนึงขอตึอะละยอกอจิซอเชียละกูจิซอเชียตอกอนะขอนอจิขอเชอเนละชอยะที่เล่นถือโชว์ชาติแต่ละกูยังบล็อกเน่จิตาลินเดอร์ซื้อยาเตี๋ยชาขอเตี๋ยอันตรายต่อหรือตัวกูจะรีพอร์ตเน่หมดต่อจงฟื้นเที่ยเคลียร์เป็นเชลโป้ท้อเป็นเชลมุสักเก่งเตะให้เจ้าคนนั้นโอเคโทรนอมูเนี่ยสิ่งหนึ่งจะเชิญเนี่ยปุ่นยอก้าตูโอ้นมอกูถาจอนยาเราเทอร์กีตูโอ้เลยอะตูเดย์ตูนอมาชีฮัดเดย์นะอย่าโอ้สินะไอเทียนึกตูชื้อว่าเท่าโตลูแอมเบลเลนตัวเท่าตูชื้อนะมูนั่นต่อฮงมอแล้วมูต่อเจคอมอเลยไอนึกเนี่ยนู้เชิญจอตัวยอดฉันโดนร้องต่อนึกตูชื้อไอตัวยอดนั่นโตนู้เกเกียเลยโอเคยลีนอนมากูช่างเนี่ยเราเนี่ยเชื่อเลยมันตู้นึกกูจ่อเลยโดนทุนนึกจ่อตัวนู่นนอนเลยต้องจ่อนึกตู้ชื่อเลยเน่เลยจ่อนึกตู้ชื่อเติบเปล่าหล่อเจมันนั่นนึกจงลีจานึกมันจงเชียกเกี่ยนึกตู้ชื่อหล่อลีนอเจนึกเราเนาะเกี่ยนแต่อีช้าเจนึกเทียนยีนึกตู้ชื่อลีนอโอเคเจมันนอวางกูที่ได้เต้ามูเจเลยตัวโอนอม touch my heart โอเคไอ้เจ้กูตื้อเจ้าละถ่าละนี่นะมอจังหวะกูต่อเจ้าละเศร้าตอนนี้เทียนั่นนะโอเคไอ้เขียนมาพูดตอนนี้เจ้าเหนียวสีเฉลยเป้าเลยเนาะขอชวนสิ่งเด่นนะมขอสอบสื่อเดียร์ Doctor accused of stealing COVID-19 vaccine for family and friend มวยตัว Doctor ยอดเท็กซัสเนี่ยสิ่งหนึ่งจ้าเฉลยเลยแต่ชินอแล้วเอี้ยเหลี่ยนือให้เตียนือเงียจะชั่ววัคซีนนะจะหมดชาตอนนี้เจ้หนึ่งที่นี่จะพงยืออืมขอนอว่าขอนอนะอันตรายนะอย่าต่อสินเอาหุ่นอว่านอจอนะนะเป็นตรงนี้ปีมอจะป่าเจอแต่สิจีกูย่อเจสิโยจีกามอโคโรนาไวรัสโอเคตรงนี้นอว่าตัวด็อกเตอร์ว่ามา accused of stealing COVID-19 vaccine ต่อ family to friend วันหนึ่งมาเอเลียขอนอยอดต่อเท็กซัสตัวนอกูเห็นตัวด็อกเตอร์วันนึงกูว่าเขาหลือเทียนึกกูป้าเลยรงเกเกียลีแต่สิตัวด็อกเตอร์นอแต่สินอเจโอแล้วนึกแต่สินึกจิตัวรงแน่นึกมั่วนึกกุ้งกาจะชั่วเรามุช่านึกจะแฟมิลี่เทียเฟรนตาเลยเจนึกลุ่มเบย์ฮูลิกานึกหัวด็อกเตอร์นอหัวลุ่มเบย์หัวฮัสซันโกคอกโอเคโกคอกนั่นเจเนียเทียยาตัวด็อกเตอร์นั่นกูหายเตี้ยหนึ่งการประมาณลีว่า the dose to give to family and vaccine กูชิงการตอนนี้เจ้ากงเสือโอเคโควิด19นั่นลีประมาณลีเจ้ากงเสือ9 dose จ้ากงอ่ะจ้ากงเสือหนึ่งการเจ้ามือใจโอ้หนึ่งเจ้ามือชาติ family ตาถ้าหนึ่งชาติตาโลกนั่นเจนึกชีหายเตี้ยยอดตัวอยู่ห้องหนึ่งเติร์กเฮียอีตัว employee เจ้าโอ้โหหรือตอนหนึ่งเตี้ยเฮ้กับบุปผากูงาจ้ากงชัวมือชาติกูเจนึงมาอู้ชาติตาเลยเยอะเจมาหน้าตัว employee เนาะไฮเติร์กเฮียนั่นตัว supervisor เจตัว supervisor เนาะเฮียตัวเลยขอ Harris County District Attorney according to District Attorney เจมาหน้าเจเลยเทลีรอตัวสี่ตัวหนึ่งเขาหน้ากูสายเตี้ยนึกจีย้อยตัวสายวีเนาะขอให้เตี้ยนึก abuse of power อีทู doctor ยูจูตัว treatจอ patient ยอดเจอรีไลน์ยังลีนอกูสาเดี๋ยวขอนอยาอีคอจะเกยงเกอร์ละวันหนึ่งมาโจนอโอเคจนสิ่งที่เดนมูนอ President Donald Trump
นู่นอลเนู President Donald Trump ทะเทาโจต่อกาเนื้อเต๋อเขาออฟฟิศมูway to president that you know new formal president Donald Trump okay la nu no idea your law formal president a ta chi no ko tu ta lo le ne ko hom pu mua phen kan da chi ko pu mua go ko ye uli chang that we will do something ni dia yes pe ye uli ya da chi ta chi yet to be to be announced ni dia pe yin ye uli ya da chi ta chi chi tao ja la cha pu de ne shere pong na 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 je la ku chi pao ha de ta chi no ne president Donald Trump ha pu wa da chi no la lu yin basically dia we will do something but not yet just yet chi zo tao khie ro neI clear on it, Paulie, now, okay? All right, so we're going to move on to the United Airlines. We're going to talk about United Airlines. The United Airlines, the United Airlines, we're going to require that our employees are going to talk about United Airlines. We're going to talk about COVID-19. We're going to talk about the airline. We're going to talk about United Airlines. We're going to talk about the employees. We're going to talk about ก็ตาไอ้ยลีนอไอ้ที่ลียบทุกคนเลยจะอ้วกหูหรือเนี่ยจะหูฉายเนี่ยหงเรามุ่งชี้ที่หนึ่งจะให้ก็จะ flight attendant เลยก็จะอ้วกหูหรือเนี่ยเราฉายเนี่ยหงจะยลีนอเลยนะจะกูอยากอีกคอว่าจงเกลียนะแค่ในเป้าเดียว United Airlines เราชาเราตุ้งขึ้นเลยนี่จึงเป็นจ้าเชิญพ่อหน่อยอย่างอีหมอชิงยอนเรามุ่ง celebrate ให้จ้าจะหนึ่งว่า minority จะหนึ่งว่าให้หนึ่งเจอตัวหน่อยอย่างเธอตัว blackSecretary Defense or Secretary of Defense the third to hai nang du nu ya itu nai phon plau lu nu ku na tu no okay nu ya itu wa plau nu ku ta sha nu no la mu vote to nu la wa the third to Joe Biden sai la wa tu tua nya to ho pentagon hai ta ke tu to lo chap le nya la sha te chemica na nu yo ya tu secretary of defense ya ni na la ne nu na la mu vote ni cha nu na la vote ni sing cha sha na ta shi no la la mu ta ta che la ho senate la la mu vote ye chua chou pe yes all to hai no all to hai no ni tu ya senator mike lee nya to sha utah ni ku la mu vote no don dao cha ya thia la ma jai sa kha no la na che ku ya i kho wa iหรือ make history เดี๋ยวจะทอดตัว Secretary of Defense อุยาไฮหนึ่งดูตาชีนุยาอีตัว very qualified ต้องขอเขาหลือนอนในสิ่งที่หนึ่งจ้าเชิญโอเคจุนซีนั่นเด็ดมุนอ่ะพุ่งยิ้มมาได้ชัวร์ขอสื่อนออีจอนซี Attorney General ยอดเท็กซัส Paxton Ken Paxton ในปุ่งยอดก้า Ken Paxton ยอดตัวลอมูกงเตนดอตอีปัวเปล่าเจ้าตัวจอหนอ Republican ยอดจอ House เทียจอ Attorney General ลีว่ากูชิงยอดก้าหลังเชียยอดลีว่าหนึ่งกูตัวลู State หนอลำมุฟองจอไป Supreme Court ลำมุฟองโจไบเดนจอไป Supreme Court ก็แล้วหนอปาวน์จังจะเกยสายจ่ายมั่วDonald Trump หนอลำมุยิงหนอในปุ่งยอดก้าเจมุซาเปจะเลย Reject นึกขอว่านึกขอลอสู้เนอแต่ชินอ YesJoe Biden แล้วว่า President ตัวนู้อาชีนู้ที่เป็นเนาะ Ken Paxton ตัว Attorney General ยอดจะหู Texas เนาะ file lawsuit against Joe Biden นู้เนาะต้องขอให้เตียยอดจีวีต้องขอให้เตียถ้าเธอนู้ถ้าเธออีปวนนู้ว่า Joe Biden แล้วว่าPresident non Joe Biden เรามุ freeze ขอจีปูซาจะที่หนึ่งจะกล้า no deportation โอเคไอ้เจลีนอหรอเจเคนแฟคตันที่เขาเนาะเท่าจะใจเจลีนอมาจะต่อฟ้อง administration well we'll see what happened ชวนที่เดินเดินบนอาพุ่งยิ้มมาได้ช่วย doesn't matter who is the president yes ยอดต่อ Portland Oregon เนี่ยสิ่งหนึ่งจะชัวร์ Portland Oregon จะเก๋เรามุ่งต่อจ่าต่อยอดต่อ hold down downtown เที่ยวเราจะนอนชีเจอตาลีโอเคจะเล่นตัวยอด president เราเลยจะไปชี้เข็มที่ president เราให้เดียขอว่าไปสาต่อชับเราเจียแต่ชีนอยอดจู่ยอดเรามุ่งหายไปจากอิสูไปจากอิสูยันเนี่ยสิ่งหนึ่งจะชัวร์ยอดละจียอดยอดต่อยาที่ไรแล้วมันหายเขานอนเตียงเลยจีปอดเตียงหนึ่งว่านอนฝึกต่อเลยเตียงเลยจีหนึ่งว่า black life matter เลยจอว่านอนน่ะเลยเรามัวปัดควงเจจินเดย์นอนซื้อน้ำมอระนุ่มมอตาชินอนเชลจึงปัดทวงน่ะ how street how gay ย้อน thursday นอนเราจะ first for bright you know biden administration หุ่นนอนเธอตอนน้ำมอหุ่นนอนเธอออนนู้ซื้อเลยตือเราหมู่ป้าทวงล่อเนี่ยเราไปเลยเตียนเลยจีเคตือยอด president ยอดจู่เต่าเราหมู่อัวเลยจะหลู่หายเต่าเลยเราหมู่เธอเลยแล้วปอเต่าเตียนใจฮันโจไบเดนเราจะ police brutality
还做着淡路话啊，晒起刀还能做，刀还能做，刀还能做 oppress， 那那爹。就还能做那做这个，我做你浪得了，要你那了，冷漠阿别看，然后呢，一考古 ，including 考一点，来要做冷漠 defense， 叫 police 贴去打领导 ，abolish ICE 贴一点，末路啊，共和啊 ，immigration 那切到贴，搞冷漠 defense 叫 police， 阿考那要阿考拉出来，只能加上，那这一那叫伢的破烂，那也包着多，叫那来冷漠中介，冷漠做，来叫我摆叫乌叫。น้อมละหายตัวจานตัวใหญ่ยัดเราจะน้อฝึงตัวจะรัวซื้อไอ้นี่จะหนีจะจียัดเราชาพอดเลนออริเกนเดอร์นู่นอ่ะแล้วกูอินทิวิวแล้วแต่ CNN กูยาวกูนะยัดเราเป็นแต่ชินอ่ะนะแต่ชินยัดเราแอดมิสเตรชันเชียร์เขาการโจไบเดนเนี่ยเขาอยากจงลีจ่าตอนเดย์นู่นอ่ะแล้วตัวชีฟออฟสตาฟที่ชิตาเลนเดอร์แล้วตัวเพรสเซกเตอรี่แล้วกูตอนเราไม่ถ่ายเดียร์ yes ยัดเราไปเจอเดอร์ยัดเราเขาการโจไบเดนแล้วกู pay attention สักคนอ่ะเจริญหันเทียจะเกลี่ยจ่าเราขอโจไบเดนขอวัน number eชับเลยย่อลอยูไนเต็ดลำมุดดูเสนอลำมุดย่อโอเคลำมุดกงเตงเงี้ยเราชาติเชียงใหม่กันเนาะโอเคจุดที่เรามุ่งเน้นปุ่นย่อก้าทอมโบรกอร์ทอมโบรกอร์ยาอีทูอัวฮอลล์จอฮอลเงี้ยจอฮอล NBC News เนี่ย NBC News ยาจนดูเนาะกูรู้หนึ่งตัวได้เชิญเนาะยาจนดูยากูเกินเดอร์ละจ้าจีกูเราใช้ทอมโบรกอร์เราให้ดูที่ชัด News in fact กูขอกู inspireกูเกิดได้อย่างลองเดอเลยจ่อว่าเวรันเลยจ่อว่าว่าจีว่าตีนอแล้วหายจ่อสื่อเราเลยทอมโบรกอยากกูอีตัวไอดอลยังอีตัวเราไม่หายสื่อว่าจงเกียร์นึกว่าเขาหรือโตว่า NBC News ต่อการชี้เจ้าชี้ชงก็ว้าวยังที่นอแต่ชินอนึกรีทายเลย so congratulations มิสเตอร์โบรกอร์เนี่ยทอมโบรกอร์เนี่ยยังเป่าหนึ่งโอเคเอ็มพอนักกุศลกูจะละถ้าพูดในเชิงให้จ่อเกมว่าสื่อดอลลี่นอเนี่ยสิ่งหนึ่งจ้าเชิงขอสื่อนอไบเดน order review of domestic violent extremist threat แต่ชินอยอดต่อหกการโจไบเดน administration ยอดต่อหกการเดินจ่อเกจอนหุ่นนอหุ่นที่เป้เนี่ยละอ้วนนอเนื้อเต่ามั่วคำสั่งเต่าเลยฮะ executive order เต่ามุดเราจ่อ intelligent จ่อว่าตู้จ่อว่าจงฟื้นหายจ่อเราหมู่มั่วฝังเราหมู่เช่าเฝ้าจ่อเก๋เนี่ยเก๋อย่างอ้วเพ่เนี่ยเราเตะเชิงนอเวลาว่า domestic เตะเชิงนอเลย international domestic terrorism เตะนอเลยนอนู่นนอนึก order ก่อนเลยจ่อ intelligent นอเราหมู่ใช้เราหมู่เช่าเราหมู่เทียจะเก๋เราหมู่เดาเลยเราหมู่เทียจะเก๋เราหมู่ที่ไทยจ่อ domestic violent extremism โอเคเนี่ยเตะเชิงนอ extremism อย่าอีจ่อวันนี้เราเชิญนอฝึกเต่าอย่างจ่อ proud boy จ่อ bugaloo จ่อ kkk จ่อจ่อ white supremacist จ่อนอนั่นสิ่งหนึ่งจ้าเชิญไอ้ยาลีนอเลยเนี่ยได้เชิญนออย่าเตียนในเชิญหมู่ในจ่อเนี่ยจ่อสีในจ่อต่อเจในจีโป้ในจ่อหลวงมาโป้แล้วนะนั่นมาได้เชิญนอขอวัวปวดจ้วนลอดชับเลยได้เชิญนอชี้ย้อนหนึ่งเจอได้เชิญแต่ชี้จ่อ white supremacist เราหมู่เราจ่อ extremism นอเนี่ยเราชาได้เชิญมีการจ่อ extremist โอเคเดี๋ยวนะเจ้าเช่นโจไบเดน administration แล้วฮะตัวเราอวลิจายยอดโจยอดโอเควันเดียกูจามเราขอตอนเดียนะกูสาหายยอดโจในเชิงวันเดียกูจะจามจะกูหาจีบอหาหมดจีจูชีที่นั่นอย่าเจ้ากูยอดโจในเชิงนะถามมีว่าเทียไม่เกษา I saw that Biden want to give 3,000 each kid is that just the income tax money is that the different แต่ชินอขอเป๊ะผ่านมาในจออินจีกูหมดในหามุฐานจอโตว่าตูตีเราว่ามึงนะว่ามึงว่านะกูไม่สาตงในแต่ชินอคิดนะให้ซอขนาดนั้นในหูมุโตรุนเดอว่าเจ้าชีอีอ้อศูนย์อ้อศูนย์เป๊ะเปล่าจั่วในตัวเซลล์นะโอเคอีชนสีนะเจ้าชีอีอ้อศูนย์อ้อศูนย์เป๊ะเปล่าจั่วขอเนอะมันหุ้นอีหนึ่งตึ้งลองดอกกูถามมันตึ้งหายไม่เมื่งหายเตี้ยขอเนอะยี่นี่ tax creditTax credit นั่นมาเชียร์แล้วมั่วตัวอีทุ่มีหัวเท่าเนี่ยมูฟ้าว tax แล้วมั่วขนาดว่า credit ตัวเนี่ยในตัวเนี่ยตัวเนี่ยเจอเจ้าเท่าเกินในตัวตัวเจอหนึ่งยอดตัวขนาดเชียร์อีทุ่มีหัวเจ้าจะยอดตัวเป๊ะผาโอเคเจ้ากูมั่วเขียนไม่พูดในเชิงเรื่องน้อยโอเคจนสิ่งเดียวมูเจ้ากูจะเป็นลำธารให้เจ้าขอสอสื่อน้อ yes ในจอพงยืออวยเงียยอหันร้องเรื่องกูน่ะย่ะในปวดสาหมุดมูยอหันร้องไอ้มุนเทียตัวพุทธากูจอดูเนี่ยตัว bigfootโอเคบิ๊กฟุตแต่ชินอนสิ่งที่จะย้อนตัวโอคลาโฮมาซิตี้โอคลาโฮมาแล้วตัวมิสติคอลเอพแล้วตัวบิ๊กฟุตว่าเป็นมงเกตุชอยตัวรัชจีเดนชอยตัวมอลลูด้าเนี่ยต่อฮารุงลิกามุ่งจีโรนตัวเลียตัวด้ามุ่งจีโรนตัวได
กูจะได้ที่ว่าตรงนี้ตัวอังกอริลลาโอเคตัวมังกี้ล้อล้อนะโอเคตัวนอแล้วเดี๋ยวตัดสินอแล้วเนี่ยส่งมวลหนึ่งพึ่งมือยอจากโอคลาโฮมาไม่ถูกrepresentative ไม่ถูกนอยอดต่อหูโอคลาโฮมาต้องลอง propose อีกชัดใจแต่สินอให้เดียโอเคยังลีนอที่หนึ่งกูเนี่ยให้เจ้าของเราเลยจะหาร้องล้อที่ด่านี้เราไปเกี่ยวกับ Republican House member not introduce อีกชั้นเบลอีกชัดใจแต่สินอไอ้ยาเรามูมัวปีตัวที่หนึ่งเรามูหันบิ๊กฟุตเรามุนเทียตัว Bigfoot แต่ชินเดียตัวจิตอก็ใช้ได้ trap ซึ่งก็มุจัวซึ่งwell ตัวนอปุยมัวเตียนเนี่ยจริงๆจ้าชะตัวตัว Bigfoot นอเลยตากูจอเนี่ยใช้นอปุยมัวเตียตัวนอน่ะแล้วให้เตียมัวเทียนอะไรเงี้ยต่อหารงนะมันจะหลอกกูให้ได้เนี่ยเลนเดจิตอโตอีตัวละเกินนะเก็บแล้วมัวจิตเตาอีขอละจิจัวที่หนึ่งปอจะไทยดัวเตาซึเนาะหายก่อนแล้วได้เตาแล้วตัวเตาแล้วมัวละจีมาจิตเตามัวลีนั่นน่ะในมันในชัดเชิงสักเนาะแต่ชี at least แต่ชีเนาะจินได้เนาะแล้วเดินเบลนะ pass นั่นเจนในมัวเป็นสื่อเรามือยัวได้ว่า hunting season แล้วแค่อีขอ hunting season แล้วหัว bigfoot hunting season ว้าวเจว่าอยากจะขอนอกเคเหรอจะได้มือซีดมือยัวเจในมือจัวเชฟปู่มาจิตใจเหนือซึ่งจึงเทียอีคอโปรแกรมขอเงี้ยวัยเจ้าเรามือเชิงกาขอนออีคอแล้วหัวรีวอร์ดนะแล้วกูใช้ขอนอนั่นเชยนั่งกูชี้เสียดลาโอเคออฟเฟอร์บาวน์ตี้อย่าลีนอเจขอนออีคอว่าจึงเก่งวัยเจในเจ้าเงี้ยมือยาหลงกูจะท้อเต็มมือยาอย่างนอโอ้มูยอมมูลือซึ่งหอขอนันรอซื้อกูตื้อเทียเลยเอยีนอจึงรอเทียก็อุลิจาการเรียนลูกAlright, ขอนอนเจ้าละเคียนนะพูดในเชิงนะในน่าสนใจที่โอเคทอรินอนในสิ่งหนึ่งเจ้าเชฟกูจะเคียนได้ในประตูปอจะด้วยยาเปรูเนี่ยจะเขาเฟซบุ๊กเทียเนี่ยจะเขายูทูบให้เตี้ยจะว่า national god เลยจะ god จะตุ๊ดจะว่าละมือละหูตัวมือตีไทยหนอจื้อเนี่ยจะไปวอชิงตันดีซีชาลีนังเกาจีผาตูเนี่ยจะเขาวอชิงตันดีซีขอตึงเหมิงยังมัวละจีขอตึงเหมิงนะตัวจะเป๋ยจะจ่อแคปิตอลโพลิสเนาะเทียเลยจ่อ national guard นะจงลี national police นะมัวมันจะตึงเหมิงยัดหัวละโอลิจานะเจจ่อนอจิ้มวยเชอร์ปืออ๋อเจมุ่ยจอเจแล้วไทยด้วยเจมุ่ยปืนยอดโจต่อว่าย้อนตอนกราซึ่งนะปืนตอนกราซลีนอซึ่งเจเขากราโนนอลีนอน่ะไปวอชิงตันดีซีนอชับเปลือยนะเจยลีนอเลยเจจะเลยเตาไทยจะด้วยนะเต๋อโลเจเท่านออุตรไปสิงที่เชมิการนะชี้เชียแล้วที่เตาหูมุยลีนอหูนอนโจไบเดนโจไบเดนที่ลีตอละมูถ้าจะขอตั้งเหมืองนอเดียวโอ้ขอนอมาจีจีนยอเดียวเลยอุลีนอเลยโจไบเดนที่ละมูเทียขอตั้งเหมืองเราออฟเฟอร์ขอโปรเทคชั่นตอเลยจิตใจเนอซื้อไฮมูโตจ่อว่า national police เดียวชนะของจ่อว่า capital police เดียวยูเนี่ยแต่ชินอเน่ตอละมูเทียจะเกิดเดินขอนอนึกูโจไบเดนกูตอว่าเนื้อไอเดียว้าวนึกเจ๋งโจไบเดน is express dismay ชีจงจึงที่อย่างนอมัวรุ่นนอโอเคก็ขอไอเดียเลยจะนอจะเลยยิ่งตัววันได้เป๋หรอโอเคตัวเขาเขาจะนอจึงนอตัววันได้เป๋ยันทุกฟรายเดย์เนาะที่ตอนนั้น General Daniel H. Hawkinson เนาะถ้าตัว Chief National Guard เนาะให้สอขอตั้งเหมือนเดิมเนาะนะเจนู่นนอนู่นนอเลยที่อุนอจะจ่อCapital Police เนาะเลยที่ลีเตาละมวยอีคอว่าอีคอลูเตอร์ว่าเกย์ให้เดียให้ก็เฉลยทอดเชิดจอดขอตาชินอแล้วกูเตาละมุชิถ้าเขาเลยยี่ลีเนาะยอดตัว national ยอดตัว capital police เทียเขาจะ national guard นอนหลังเทียจอ national guard ว่าจีนจีโตตัวร้อนหุ่นเดียร์แล้วกูมัวโฮเทลเราปืนแล้วกูมัวเชิญเราหนึ่งมู break มัวเชิญเราหนึ่งมูสีห้องน้ำมัวเตนอนเลยก็เฉลยก็ทัดเชิญให้เขานอนขานอนจะอียาว่าแล้วว่าว้าวไอ้จะโดนจังเลยขานอนกูเตรียม both national guard and capital police issue joint statement เขาลูนเทียเดีย they have now coordinate แล้วมานู่นนอนอย่างคนเรามุกงเต establish appropriate space la mun thia za ge kha cha appropriate within congressional building cho cho god na la mun nyo to ho cho congressional building cho j wo cho na cho chu wo ho lu no tho la wo duty thi on break the statement note that off duty cho chu wo ho lu na je la ku mo hotel room accommodation a comfortable accommodation la ya hotel room do la nyo na thanks godโอเคขอนอยอีคอว่าเปจอจอดานอจอเปจอตู้จอนชายเปยอดที่เชมิกานะมัวโฮลือคือเทียนนอแล้วคือเกียยอดวอชิงตันดีซียอ
ชวนเสียเต้นมุนพุงยิมฮอดชัวขอสอสึนาทาเทไวรัส today very slow effort to vaccine immigrant แต่ชินอนในปุ๊บเตไปมัวจอนหึงยอดได้ชมิกาเนาะเอชิมวนต้องเตินะชาลินเดกอีลานตูละอยู่ในกอีลานเตตูจะติ๊นึงวนยอดได้ชมิกาชิมวนต้องเตไอทอวจอวัคซีนเนาะเตตัวไอก็มุชาชัวเนาะแล้วจะนอนเชแล้วเชื่อให้เตียนเชยจิกาตัวชาตัวชัวเนาะบิดอขอเตก็ตัวชาชัวเลยนงก็ได้ไอดีอยากก็ลุ้นเปอยากก็ต้องฟิลเนาะเต็นเตเทียนเจนชัยจะนอนเนาะแล้วชายจะแล้วจิตัวชาถอแล้วจิตัวชาเลยเนาะเจียจะเจอแน่จะจงเนี่ยเจกูยอมัวตั้งเหมิงโจวดูเตะเฉินในยาตอนเดย์เทียยาลีนอแล้วขอ effort จนสีตอนเดย์นะขอความพยายามขอจะเก๋เวียเรามุงกาโตโจจอ community illegal immigrant นอเลยโอลิจาลิจาเราเลยจีจอของเราเจยาลีนอแล้วที่เป็นเทียจะเก๋เรามุดเดอแต่ชินอวันเดย์เหล่าเทียถอดจอวัคซีนนะตัวจอเนาะยาจุยาชั่วตัวหนึ่งยาจุดโตตัววัคซีนนะช้านั่นสิกันหนึ่งจ้าใช่ไหมโอเควันนี้กูช้าไม่ต้องขอตอนนี้ในตัดต่อใช้กูยันหนึ่งอพาจั่วปัวเทียีเล่งเลยยี่กูไม่ขอเราเจ้าละช้าตอนนี้อีชนสีทอดสินเต้านะมอกูหายมิจิโยเกตัสีหรืออยากจิโยเกชูขอนหูเสือแต่ชินอเนี่ยยอดโจว่าอีทูกุตีหัววิกเตอร์ว่ามึงชงนะยอยอดโจว่าเฟรชโนนึงเทียเป้ตัวหนึ่งละว่าเขาหรือจะเขาหรือว่าออโตเมคานิกเลยเรามุคอเชนนึกกูจิตเต้าหายเตียนในปุยจุยมั่วเอ็กซ์เพรียนได้ชินอนเต้าโลแต่ชิก่อนในเจอคอเช่จีตาลินเดอร์สิยันในเจอคอเช่ในยาออโตเมคานิกเลยแล้วลูชอปเนาะแล้วลูคอเช่คอเช่เนาะสายยัวในหมู่อ้วนเขาหลือนะสายยัวในหมู่อ้วนเขาหลือแล้วยัวเป้ยตูมาเลยเตียกู้ยาเทียนเงี้ยรงเนาะนั่นเตียเทียนเงี้ยรงเทียจีตาลินเดอร์แล้วกู้เคชานูเดียเนาะเจถูกยาแล้วเคชานูเลยเนาะเจก็กู้มัวซิดก็กู้มัวใจยาสายก็ขอนู่นก็อ้วนเขาหลือปีสือก็กู้ชิปเปิลอ้วนวันเสาร์วันอาทิตย์ก็เต่าชิปเปิลอ้วนมันเดย์ทัฟฟรายเดย์เต่านอกูยา flexible schedule ขอนอในหูมุโตวิกเตอร์ว่ามึงช่วงเดียวอีโตยี่อัปโหลดชาอีอีอออีชนสีนะฮูโตวิกเตอร์ว่ามึงช่วงเดียวอีโตยี่ปลออชาอีอีอเลยในมูเกียเดี๋ยวเราขอเชิญขอเชยยอดฮอลเฟรชโนหัวอีโกออโตเซอร์วิสเป้เกียวยี่เลยเป้ยี่อีอีEast Belmont Avenue Fresno อย่ากูสักเคนะพูดได้เฉยอย่าตีอีเพลนเองมัวแต่กูขอว่า Facebook แล้วกูมัวต่อพูดได้เฉยหนึ่งเที่ย Alright วันชนตอนนี้ฮัลลัมลงคอนเดน่าทอลินอนอีกสิ่งหนึ่งจ้าเฉยขอสอสื่อชวนซีดันเต้นมูแต่ชินอ Chuck Schumer Chuck Schumer ลำมูชาเตอร์นู่นอให้เตียโรงลียอลูออลินตู้วันที่ยี่นะซึ่งเนอเจียยอดต่อโฮเซเนตนอเลยยาลำมูปีหายจงเปล่า impeachment ต่อ President Donald Trump จงเปล่า impeachment โรงลีสอสื่อนะมอกูอยากขอเชิญต่อรอเดตชินอ President Donald Trump จึงหูมุดโตเซเนตลินซิงแกรมเทียหายเตียนึงจึงตาตอนเทียจอลอยเยอร์ลำมูเฉยเก๋เฉยเก๋ตัวหนึ่งนะแต่ชินอจิตต่อเปล่าแต่ President Donald Trump นะปุ่นเทียต่อจอกือลีช่อลำมูเฉยเก๋ตัวหนึ่งจะกือลี่ชอบว่าเฉยเจ๋อเรามุติไทยหนึ่งเลยจะดิฟเฟนหนึ่งโจโจอิมพีชเมนต์โจอีตาลนอจะจะนอเลยจิกาเลยนั่นแหละเลยจิกาเลยขอที่อ้อตัวหนึ่งตุกือลี่ชอบรูดี้จูเลียนี่จะหนึ่งกาแต่ชิมาโอจิโตวิ่งละครจูดี้รูดี้จูเลียนี่นะตีเหยาโจตั้งเหมิงโจละครตั้งเที่ยนั่นเจตชินาเจียเช่เพรสเดนต์โดนัลด์ทรัมป์ฮอร์มุนเทียต่อจอลอยเยอร์ยอดละครตือลี่จาละลอยเยอร์เทียโตลอยอีตัวหน่ออีตัวจื้อลอยมุนหนึ่งมวยเนี่ยเจชวนสีนันเต้ละมูนะเจแล้วว่าลูออลฮินดูวันที่ยี่นะเจแล้วละมูปีเคขอ opening ขอว่า argument ให้ซอนเตอร์จ้า impeachment ว่าซาต่อ house ละมูโตยอดต่อหู senate นี่สิ่งหนึ่งจ้าชนะถ้าเจ้าขอเนาะถ้าเราเจ้าเราหู senate นะเจอีอย่างนี้ให้เปล่าอีอย่างมึงใจสันนะลูสันเจย้อนเลยลู court room เจย้อนหู senateแต่ชินอเรื่องที่เราอวดตัวหัวหน้าศาลตัว judge และเชื่อตัว judge ตัว preside over ตัวเราตัวเราตาเราเนาะยา chief justice john robert แต่ชิเราเนาะนาเจแล้วให้เตียนเต่าเนื้อจิกาตัวเราเจเชื่อหันเทียนเรื่องตื่อ now ถ้าจะขอให้เตียนมั่วชี้เจ้า democrat ชี้เจ้าตัวยา republican ยา donald trump จงเปล่าเนาะแล้วปุยอ convict แล้วปุยอลอมูvote เอ็มว่า Donald Trump จ้าจีจ้ารู้จีโอแล้วปอดที่นึกเต่าเถ่าจ้าจ้า impeachment เนอะ
จีโม่เลยถือเป้าโอเคแต่ฉีนอเลยนะเจกูนอสอสื่นต่อใจอย่าเที่ยวอุนอเราให้เตียมิชแมคคอนอกูต่อรออีคอกูเตียนือกูต่อรอมูแคมเปญให้เตียนือสาก่อชาร์ลโวตคอนวิกโดนัลด์ทรัมป์แต่ฉีโม่อีจอหนอจูยันเขาเตียเตียนือคอนวิกโดนัลด์ทรัมป์เลยนือโวตคอนวิกโดนัลด์ทรัมป์เจเลยโวตหรือเต๋อหรือเจ้าเขาหรือหนอเที่ยนะเจจีเต๋อเกี่ยวจะเสร็จแล้วแต่เจ้าว่าหน่อหนุ่ยจะเขาเซนเนตเทียนะเจ้ว่าเจ้าชอบเขาบริการลูกอ้อเลยดูวันที่ยี่ตอนเดย์เนาะอย่านู่นแล้วเราหายเปล่าแล้วเราหายเดย์บริการเจอรีซอสสื่อถ่าซื้อขอนอนหนึ่งชีฮีคอหายเปล่าหนึ่งเดย์น่ะเป็นนู่นสินะกูซานะโอเคเราตามเราไปนู้นซะเป็นนู้นซะเจ๋งแล้วหายจู่ๆตาเจ๋งเรามูฟโวตซึ่งจะขอเตี๋ยแล้วจอห์นจอชจอห์นจูรีเนี่ยเราหัวตาเนี่ยโอเคเจ๋งแล้วโวตเกี่ยวซื้อเตี๋ยอย่าเตี๋ยคอนวิกโดนัลด์ทรัมป์เลยบริการอย่าชี้คอนวิกอย่าบริการจีวันเรื่องเธอเป้าเจียถนนเสียหายอุลิกาแต่สินอย่าชี้เจ้าชี้เจ้าจีตาเลนอโจน้อยเธอรู้ว่ากูตุนยาได้เช่นมีการนอแล้ว impeach ตัว president วันหนึ่งที่ตายเลยนั่นหนึ่งสิ่งหนึ่งจ้าชัวร์อย่า formal president impeachment นะสินอจนสิ่งที่มูขอสอสื่อนอทายที่ a year after Wuhan lockdown a world still deep in crisis ยับอีชงตรงหูนอนหนึ่งสิ่งหนึ่งจ้าชัวร์เตยยอดโตไปเตยเชื่อชัวร์หัวลุ่นตรงวูฮันนอแล้วโตเตียมมอเธอตู่เรามุกีตอหงเดียเตเนาะตออีชงตอหูเนาะตอลู่เสี่ยวตอชงลู่อีหลินดูเนาะตอสีหงเดียเตเนาะจึงยอดตอจะเกจอญเหวตอเทลอกเกียespecially เนาะตอชาเตเชมิกานะหูเนาะลู่เสี่ยวเนาะตอสีเนาะเปตอจะเกจอญลอกตึชไฮตูกาม่อวะตอเนาะเปตัวซื้อแต่ฉันว่าที่เอ็มว่าไปตู่ย้อนบราซิลย้อนตัวเซาท์อเมริกาย้อนตัวชาติเชิงอังกฤษนอกจากการมองนะตัวเสียเต๋อเราหมู่ว่าเราหัวเวอร์เรียนเชียนะเจ้าของเราคุยกับอีกคอว่าจงเกิดเกียร์นั่นสิ่งจ้าเชิงเมื่อถ้าชาติเชิงมีการหูนอหายจอนตัวการมองโควิดก็ช่วยนะจากที่หนึ่งตัวเราตัวการมองโควิดก็ช่วยเปล่าปวดผาเปล่าปวดที่เกาผาตู่That's a lot. The Jungle Gear, not a Germany, Chicho Patu, not a Britain, close to Ipo Patu, that's you know. Y'all doing to come on Britain, you're the Chankina, Lamdo Jay Ipo Patu, that's you know, Dr. Fauci, you're into appoint by Joe Biden, law to John, Chief Medical Advisor, not the whole.Joe Biden administration la mun join nya to whole world health organization na mo kwa donation nya to WHO lu kong ho la mu to ke na ka ho hu hon de te no da shi no la han tie za ke la mun da ka no ka lo chap lo da shi no je yo wo li ja to jo chua covid ko chua na te li ya la mu chua to sha de nya to ho te che mi ka na te hon de te no all rightขอชวนสิทธิ์เดนมุนอพงยิมมอร์ดชัวซอสื่อนอทาเดียทรัมป์แอดมินิสเทรชั่นวิลนอทแฮฟอะซิกเนเจอร์ชไนน่าคอลเลคชั่นฟีเจอร์อินเดอะไวท์เฮาส์เขาต้องขอกูถ่าแล้วเนี่ยขอพูดตาให้เดียพรีเซนต์โดนัลด์ทรัมป์ยูจิมัวจอชไนน่าเรามุนดิสเพลย์อีอะพรีเซนต์บารักโอบามานอนรอวิริยาวิรคอเตียจงลีว่าเลยยิงบ้าเหรอที่นั่นเลยยิงบ้าแต่เลยอวยจอชไนน่าอีจอมวยอีจอคอลเลกชันอวยโดนัลด์ทรัมป์สไตล์นี่เป้าแต่โดนัลด์ทรัมป์อีที่หนึ่งมวยเงี้ยหนึ่งดัชชีหนึ่งเงี้ยกู้หนึ่งเงี้ยอวยจอกิ๊กกี้สิเจนมาหน้าเจอริซอสสื่อโตชาละเนาะนะเจนหนึ่งตัวป้อนเนี่ยไอ้ยาฟิร์สเลดี้มาหลานทรัมป์เนาะไฮเตียหนึ่งยาเราหมุนบ้าขนาดนั้นดัชชีมาเชียเทคเดททองที่ยาโจกี้ทองเลยนะเจโดนัลด์ทรัมป์แคนเซิลขนาดประมาณลิโจลูอาทิตาเราเลยนั่นเจตัดสินอเจมัวหายละจ้อเจกึ่งกึ่งยอดจอหูสุดซัวตัวประธานยอดได้เชื่อมการเนาะเจปัวเล่งมัวจอชไนน่าคอลเลกชันจีริชง一切就不够下了了，那你真正就是，这都 first lady 呢，来摸一块捏着你叫了我们爸看到，一块捏着你家，捏着好 President Barack Obama 啊，要你话。被捕去就爬到哪叫了？我看到，你要同的 President Don President Bush， 我那同的要老捕就就二爬到哪？要叫了我们爸和 China Collection 呢？完了后去 clear 好那第一里那呢 ？President Donald Trump 哈，然后摸被车家捏呢？เออว่าจะละหอว่าจีเตียจะตัดสินอ่ะจะเตียยอดตัวละลู่มิวเซียมยอดตัวหอละหัว White House Museumทรัมป์ขอว่าขอคอลเลกชันขอไชน่าคอลเลกชันยอดจะหอนะโอเคจีโป้ที่ตอนเดย์เนาะแล้วเขาไปตะก้าเราไม่ได้นำมันจีเลียอย่างแต่ฉันว่าจีมัวแล้วฉันเนี่ยตอนเดย์เนาะแล้วเขายอมบ้าขนาดเรากุมมัว
All right, Trunzino Khan, McConnell threatened to block Senate power sharing agreement if it doesn't preserve the filibuster. Ah, you know, that's not Mitch McConnell, you know, what I don't know. Yeah, you know, the John Blow, the not doing the dodge, you know, the not doing the not, okay? The top girl, you know, to the stick, no new party. That's not Mitch McConnell, tear, Chuck Schumer, go with the hot air, and you're the Republican, Chicho, the Democrat, Chicho, Chicho, okay? You know, the owner, the new tear, Chuck Schumer, the dollar mushita, hides all the share power, hides lots of gay la mutua.ให้ทะเรื่อง power เลยย่าเรื่องการเมืองย่าจะ hold senate เนาะเจียรีนอแต่ชินอมิคอนอเตียนเฮ้ยย่าให้เตียนเนจีเนจีกาจ้าใจว่าละหัว filibuster นั่นมาเราเตียน filibuster นั่นจะเราตัดเจนมามัวอีตู้ senate ย่าเขาเตียน no นั่นเจียเลยเลยจีนีมัวขออีอย่างนี้จ้าใจเราเนี่ยเตียน no นั่นเจียแล้วมัวท่าแล้วมัวอ้วนเลยโปรชินฮูรีเรากูมัวเลยนั่นนายนั่นเจต่อเดโมแครตแล้วกูเรามุชิตาเขาเนี่ยแต่ย่าอ้วนลีจางนะชิตาลินเนอร์ซื้ออ่านุนำมอนุ Thursday เนาะเจมิชเมคอนอลกูตอลาเล็งเลยให้เตียกูตอลาฮูชักชูมือให้เตียชักชูมือยอดตู majority leader แล้วนะเนี่ยโอเค so right now Chuck Schumer is the majority leader เจอลิขสารสื่อมั่วแล้วเนาะ alright จะเคลียร์พูดในเชิงโพลีเนาะเตียเมคอนอล on Thursday formally acknowledged Senator Chuck SchumerAs the chamber new majority leader, then as of Thursday, namo the Democrat Chuck Schumer, ya to cho law nya to ho Senate la ya vi li cha la chi cho ta shi ma la cha yi tu me me ne to Vice President mo sit la vote ya tu tie chi cho yi ta chi cho la no la ma hai na chao pao tie ta ta Republican chong no ma hai ya na hai cha kan mueang mo na yep ta Republican no a shun dao na shun law na a shunเจ็ดเดอร์ชื่อเขาคอนเกรสชื่อเนี่ยเขาเซเนตยี่ลีนอลตอนริพับลิกันเนาะเลยจุดโตตะการละมูอวลิยาตาละเลยอ่ะตะการันเทียเกละมูเดอร์เขาเนาะแต่สิการเมืองมาเงียบโบลิมบล้องกังนะหรือมองว่าเงียนใจบล้องกังนะโอเคที่เขาไม่ปลาสิเจ็ดปงเกตโตต่อเลยนะเสื้อโซเต้นอจะเห็นเลยเขาหลือกูจะรับเทนเป็นเชลเป้าขอสื่อนะเดี๋ยวสิ่งหนึ่งจะเชิญท่าโตเดี๋ยวฉันก็ไปละมุนจีตัว the Indian American behind President Biden incredible inauguration speech ตัวน้อยตัว Indian American ละมุชาวขอ speech ตัววันโจไบเดนละมุไฮตัว new inauguration มันที่หนึ่งก่อนนะยันนี่จิตตัวน้อยโจไบเดนขอ inauguration ลูกไฮโรเนชั่นแล้วนะวิ่งปอดในเนี่ยต่อเดโมแครตในเนี่ยต่อริพับลิกันแต่สิมันในลูเชียตูตุตูต่อโหเปล่าเนาะในมุมลงโอเคจากประธานเนาะจีไฮโดนัลด์ทรัมป์จีไฮโจไบเดนจีไฮบารักโอบามาแล้วยังบุชคลินตันแล้วจะเอาอันเดกูนงแล้วไฮจากสปีชเนาะหนึ่งมั่วกะหงอีออตัวหนึ่งยาอีคอแล้วมุเคจะเกย์ต่อเลยเนาะแล้วมุโตต่อเปล่าชงตันเดเนาะไอ้ยลีนอเราเพิ่งอวดจีเราเพิ่งมุ่งจีอวดเจอริทเอาแล้วเรามัวไฮถ้าเธอขอสปีชเนาะยลีนอมันก็ที่ลีสากันในเชลยความมุ่งใช้คำแต่ but hey that's good จนเสียงเต้นมูนอ senator bernie sander ให้เตี้ย hey ไปจีอวดตอนไปจีอวดว่าตอน gop เลย republican เลยต้องขอตัดชินอนะในสิ่งนึงจะเชิญไปจีอวดเลยไปมั่วปังสื่อดอทเดโมแครตนะไปละมูโวจู่ๆก็เท่าขออภัยเราจะสติมูลัสเนาะตัวที่หนึ่งเทียบไปแคนเซิลจะสตูดิโอลงเราไปอวดตันทอเราขอไปจีโอนจีโอพีเลย why ก็ละมูชีแล้วขอ simple rule นะขอ simple rule แล้วชี้เดินนะมาขอนอยจีโจอีต่อจีโจเจจีโจจีโจเจเดโมแครตให้เตี้ย yes ตันทอเจบานอว่า republican เดน no ตันทอจีโจจีโจเจตัว vice president ลอติคอตรงโจ yes เจทอกิซึนะนึกจำมั้งนะชิตาแต่ชินอ bernie sanders ยัวรออ่าวันเตาอย่างเนี่ยเราเนาะก่อนแล้วเราไม่ชี้ขอแล้วหัว the conciliation rule ว่าจีโจอีจีโจเนาะขอที่ออตัวแต่ชินอเนี่ยเราไม่ก่อว่าเจ้าว่าเขาเซนเนอร์เราไม่ pass ขอออพาร์ดลาขอ stimulus เราเป็นเราไปสิงที่เชมิกาเทียชิตาเรามุนเกขอ minimum wage เราว่าเกาจีดอลลาร์เจอริโจไบเดนไฮนู่นอีแล้วนี่ย้อนจงที่อินดอโจไบเดนไฮเราเนี่ยนำมาเนื้อย้อน president propose เนาะขอวันเบอร์นีแซนเดอร์นะถามมาถอนน้อยใจนะถอนใจรอดท้อมาเป็นมาลิตอวานะโอเคตัดสินแล้วแหละกูจริงอย่างลูกแกนตัวนอนนะแค่ลูกแกนตัวนอนนะมา
Yeah, sing talk with that summer, man, summer. All right, chúng ta sẽ đến mùa này, chúng ta khó nào, chúng ta lý nó sẽ khai bố này, chúng ta, okay. Donald Trump, don't ban Trump from running again. Let him answer to the will of the voters. Yeah, nhớ đó opinion, peace, nhớ đó hồ Miami, you know, Florida, no, Miami, Herald, no, hay tiền. Hey, nè thái thì chỉ bố Donald Trump, nè impeach nữ, nè impeach nữ, chỉ nữ là kia chỉ tao president, tổng đây nó là, talk with the... Chia Donald Trump đã cá lò mà. Chia nữ đã cá lò, nữ đã cá lò run ấy có bê sinh mà lý dịa dị đâu nữ nữa nè. Lên chân hay thì Donald Trump đã cá lò run bê sinh yếu chỉ sai Donald Trump lợi nữa nữ. Mà nhỏ nữa nè ó. Nên ý chọm này thì có đã cá lò chú chua bê à vô đâu nữ thiết. Nên ý chọm thì mù chú chua mù gọt đấy. Ta xí nói cho nọ bê thì ý lời chú lò impeach Donald Trump gọi mù mua khó record ấy chú bú nữ đã cá lò ồn nọ dí lì lợ tổng đây nọ nè khó ồn impeachment nè quay đây nọ. Ta xí mùa ý cho opinion piece nè khó opinion piece mà nè nắng sử phim news mà nè mùa ổ hò nè ý cho khu cho là khe nè bù ta mà lời mùa bỏ thơ tì khờ lời thê mùa là chú khe nè hò khó nọ nè mà lời lũ chú ý lời xá khó nọ mà opinion piece ok khó opinion nọ chê thê thê yá. Yeah, Donald Trump saka taka la won no blow shung the day no la shung up handing a blow chin and a gala key a key jar a basing mini la mu vote zi zi don't nu a nu tia bow hai tia de chemicano bua tong gan nu la de tia la chi tong gan nu lino sinh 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 jasha tia bune polino. Trinzina moon Joe Biden planned third wave of executive order action Friday, including increased food stamp and pushing for Treasury to hand out stimulus check faster. ขอนอเขาให้เขาจึงเก่งกูมั่วไฮไลท์ตรงนี้มอนนอนกูขอว่านิวส์นะโจไบเดนนู้ที่เป้นะหนึ่งตะการละจอแต่ชอนหนึ่งเรามุ่งพุชขอเอ็กเซคทีฟออเดอร์จ้อคำสั่งเติร์ดตัวเนาะขอที่อีคำสั่งเติร์ดตัวจ้อสเตทเนาะที่ยอดจ้อเขาจ้ออาร์กริคัลเจอร์ดีพาร์ตเมนต์เนาะว่าเลยจ้อเรามุ่งตัวฟู้ดและนูทริชั่นเลยฟู้ดสแตมป์เลยเนี่ยมวนนอเนาะก็ตาชินอเลยกาชีโจเชียว่าเลยจ้อเขาหรือเทียนเย่จ้อเนี่ยมวนนอเนาะจ้อเป้สิงจ้อจะเกี่ยจ้อเนี่ยเย่จ้อเรื่องตื้อฝึ่งตอนเย่เราจ่ออีหยังลิจ่อมัวมีหยัวเกินเต๋อป้ออะไรจะจ่อว่าห้องพัวจะจ่อเย่ป้อจะเราปีซื้อน่ะ agriculture which increased benefit available to family who are normally relying on school meal by 15% จ่อ family ว่ามัวมีหยัวเกินเต๋อไอจะมีหยัวน้อ qualify เราจะหมอนอต่อ school น่ะจะนอแล้วจะ increase จะเนี่ย food stamp ต่อเจนอลีเกลจีเปอร์เซ็นต์โอเค to expand access to supplemental nutrition program ขอนอจะกู้ยอว่า snap ละมายา food stamp ที่ละมาก็ expand จะเนี่ย food stamp นั่นเจลีเกลจีเปอร์เซ็นต์สีต่ออีหลีเราจะหนึ่งว่าเต่าเนี่ย food stamp ทอลีนอละซื้อก็เรามู establish ก็ว่า IRS นอเรามู establish อีลู systemอีเขาอีลูกคอมพิวเตอร์เช่นในมือเป้าแต่ฉันในเขาเจ้าปัวน่ะในเขาเจ้าปัวเนี่ยนะยาเตี๋ยวเราชิซาตัวในหูเราหูจิตเต้าในอุลิกาเราจิตเต้าอีกทีนี่ตาลินเดอร์ซื้อโจไปนั่นเตี๋ยว that's not acceptable okay that's not acceptable ยี่นี่น้อ IRS น้อแต่ฉันน้อยจุดต้องเรามือ establish จอว่า eligible to receive นะeligible receive to establish อีกข้อวันในเมื่อสิทธิ์เรามุ apply ต่อหนึ่งสิ่งหนึ่งจ้าสุดข้อน้อยอีกข้อจริงจริงให้เดียย่อให้เดียมั่วตั้งมั่งได้จีก่อนมั่วเขาเดินต่อจีย่อให้เดียวให้จีโต้หูจีโต้จะจีริตาจีริจูซึ่งข้อน้อยจี acceptable ย่อจะหูอะไรจะใจจีโต้ย่อจะหู Joe Biden administration ยี่ลิจ้าน้อตอนเดย์น้อเจียเช่ว่าอะไรจะหู IRS น้อแล้วหอบัวลิจ้าแล้วเขาตั้งมั่งแล้วช่วยช่วยประมาณนี้ยี่ล้านตัวจะหูหูที่อีน้อจีโต้ต่อใจขอโจที่อ้อนะชัวเป็นนั้นล้านตัวหนึ่งชิตเอาใจแล้วขอโจปัวนะเจียยอลีนอเหลือนะเจี๋ยในฮูมูในมือเชิดคอมแล้วมือติดคอนยันเราสิเนี่ย get my payment too ในมือเชิดโอ้ตัวซาลูอีหนึ่งตัวมันที่โจเลยแต่ชินฮูนอที่เอามันที่หนึ่งกูอ้อนะอุจากูจึงชิตเอาใจที่ไอ้ยอวิลิจาโอเคเจตาลินเดอร์ซื้อก็ฮูมูเราชิมัวเรื่องตัวเต้เทนเต้ลินเต้จะชิมัวขอให้เดียก็ตะก้ามือฟ้าบอกวอลิจาลีจะแล้วก็มือฟ้าแท็กในมือเจ้าตัวชิฟ้าแท็กที่เนี่ยเจ้าขอนะเขาตั้งมึงวันโจไปนั่นเดี๋ยวจู่เราหมดเดือดเขานะเจ้าเชยย้อนหุ่นเราแล้วเราหมดเดือดดิจ่าเขียนในโพลีนอนะโอเคอัสเตอร์นั่นมาขอที่เป้ตัวเดียวแล้วแพสขออ้อพาตันเดย์นอเอเลนซีพับเล่าเราขอโจปัวนั่นเราก็เขา IRS เทีย Treasury Department นอเลยจู่ตอนเรามุซาซาจะเช็คนอตัวโตจอเป้สิงนอก็อีก่อนเจออ้อตัว efficiency ก็ซาตัวก็
จอลิเชียสายตัวจีจอเลยเนี่ยอวลิจาขอตั้งเหมิงซาตัวจีจอเนี่ยตั้งเหมิงนะเนี่ยเลยตั้งเหมิงเนี่ยสิ่งหนึ่งจ้าเชื่อเนี่ยควอลิฟายขอตัวจีจอเนี่ยเนี่ย IRS เนี่ยเชื่อเนี่ยตั้งเหมิงทอเลยตัวอยู่ในเงียบมาโอ้แล้วเทียอีปุ่นใจยาเนี่ยโอเคถ้าเสียเดียแล้วช่วยในเงียบมาเนี่ยจีโตเจแล้วกูจีเดียฮะอุลินาลินาจีโตซื้อเกิดเดียกูเตี้ยมุ่งเช่าตากูเตี้ยตัวอินยาป้องจีจะขนาดกูเตี้ยเช่าจีโตจะเก่งนะเทียเคลียร์ในป้องนะโอเคPelosi weighed charge for GOP member gave aid and comfort, and comfort to rioters. Yali no, tashi no, Nancy Pelosi nu no tola mu cha te hai tie. Yes, laya investigate, laya charge dozi, do ja member, tashi no la bao meng ja member hai tie tu tu. Ya nya ja GOP ja member, ya Republican ja member, laya ja no Republican wa.ตู่ตื้อแล้วเป้าไอ้เจ้าจะหนึ่งหนึ่งกาเนาะจะเขาตัวมึงทัวร์แล้วมึงจีเขาแคปิตอลวันเดย์ลูกอินดี้ตู่ตีจองเดือดนั่นน่ะเนี่ยสิ่งหนึ่งจ้าสวยเจียขอนอนเลยนะเจแล้วกูให้จอมเปย์ว่าไปตู่เนาะเขาสิกูไม่อีตู่ด้วยเลยตู่นอใช่กูใช้ประตูนอนะแต่กูยังชิมว่าจอนะสู้โอเค no เจว่าแล้วปอโต้เจจ้อว่า specifically จ้อว่าเราไม่จ้อยที่ต้องการเราเจแต่ฉันเราย้อนเราไม่โจจีโจแล้วนะเจแล้วเรานู่ Kevin McCarthy โอเค Kevin McCarthy ยังย้อนแคลิฟอร์เนียนี่ฮะตู้ Minority Leader ย้อนเราเนี่ยฮะตู้เราไม่เติร์จ้านี่ฮะตู้เราไม่ชี้เจ้าเสียให้จอห์นโจไบเดนนี่ฮะตู้เราไม่เอ็นเกนคอนเดอร์นี่ฮะตู้นอนย้อนเรา Republican เลยเตี้ยยังนึกเต้ลีจ้าคอนอนกูเต้ตอนเต้ต่อการเราเลยที่ซื้อโอเคเจชิตาเลนเดอร์ซื้อย้อนย้อนเราเท็กซัสนอนแล้วกูต้องชงเติร์ดแล้วกูต้องปัดทวงเด็กก่อนเท็ดครูซนอนนอนลาเติร์ดนึกเจ้าเขาหรือก็รีไซน์ชิตาเลนเดอร์ซื้อทอลีนอสยาจอชฮอลลีตุเซเนเตอร์ยอดโดมิซอรีนั่นแหละที่อย่างโกนะเจแต่ฉันนอนสิ่งหนึ่งจอชนขอตั้งเหมืองล่อลีล่อนะตั้งเหมืองเขาจะโตตานะหายเจาะขอแล้วตัวจงไปเจไปโอแคปิตอลไปนะโอเคอินคลูดกูให้รู้เนี่ยนะฮะว่าแต่ฉันนอนอุ้ยกูให้เนี่ยเซเนเตอร์จอชฮอลลียอดโดมิซอรีเนอะเรากูมั่วขอตั้งเหมืองลีนอตัวเทียจิตาลีเนอร์มั่วอีตู่ representative เชียนยอดคอนเกรสยอดโคโลราโดนั่นสิ่งหนึ่งจอชตูนอยอดอีตู่representative เชียนยอดไปตูนอยอดตัวแต่ฉันนอนแล้ว pointer ไอเดนือยอดตู่เรามุ่งจ่อจากที่หนึ่งการจะหาตอนหุ่นที่อีเนอะเคปุ่นในเป้าเลยเนาะ all rightการเมืองด้วยนะสสาริยาไปถากันเมืองก็ต่อมั่วเกนอกเกหงทรกันเมืองได้ใช่ไหมกันนะ Senior Republican quietly lobby for Trump conviction in impeachment trial ฮะขอนอจริสอสื่อนอในสิ่งหนึ่งจ้าเชอร์เราเคลียร์ให้เตียตาชินอจอ Senior Republican จอวันนอจู Republican คันเชียเทียจอ Senior นอจอคันล่อนะแล้วเรามุ่งล็อบบี้เรามุ่งเทียจะเก๋เรามุ่งชิดท่าเรามุ่งคอนวิกเลยอะเจ้าสี่เจ้าประธานโดนัลด์ทรัมป์ขออิมพีชเมนต์ตอนเดย์เนาะขอน่าเจียเชื่อเขาตรงนี้จามูนะแต่ฉันว่าเจ้าเลยจอร์รีพับลิกันเตียเจอร์รีออมิชมิคอนอลให้ยามิชมิคอนอลที่ต้องการโดนัลด์ทรัมป์ย้อนต่อเขารีพับลิกันพาร์ตี้ that's basically what that is นะเจ้าเจียเชื่อเขาตรงนี้จานะขอว่าสักสื่อเนาะเคลียร์นะพูดในเชิงเป้าโอเคแต่สิอีสิตัวต่ออีสิตัวต่อเลยอ่ะให้ในเป้าหน่อยมิชมิคอนออกมาในกูจะเป้าในสาริกานะโอเคทอลีนอคอนอขอกูมุดถามมันชีโร่ในขอพุตาให้เตี้ย well ดอกก้ามูทอลูอีหลินดูตีหนึ่งกงโอเคอีหลินดูตีหนึ่งกงทอลวันโจไบเดนเรามุดใจในตัวประธานตาเรามุดใจในตัวประธานนึกจะเขาหรือตาโอเคเกมมันอ่ะโจไบเดนนอจะได้สอสื่อนอเทียนหนึ่งตัวป้อนเนียงเกอเจเลยจอทหารที่จอนอเอสกอร์ตเกอหมู่จ้องเกอหมู่ต่อเจเดอร์มึงการลูกขอจงลูกขอจงนอนมาย่อยลูกขอจงว่าฟรอนดอร์งาหมู่นะละล้อเราจงก็มุดซอนนะกูมัวออตู่จอทหารนั้นเลยยิ่งเสือต่อออสานดาลูกขอจงนอปกติมามัวอีตู่ทหารย้อนหรอนอเคลูกขอจงลูกขอจงนอมาจีมัวเด็กก็จีมูกังกาโยจุงไม่ถูกทหารเคลตูมารีนเคลงกามูหรอแต่ชีมุดทองเกิดมุดซ้อนเด้อเปิดตูมารีนเด้อจีตาเนอเปิดตูล็อกขอจงหัวเจมัวไฮมัวไฮล้อนะเจเจอรี่ซอสสื่อไฮเด้อนอเจทองเกิดมุดซ้อนนะ later up the step เจงเกิดมุดซ้อนเจโอ้จากเคลูกขอจงจากขอจงล็อกขอนอเจเลยเตียดอนอทรอมอ้วนทานอI'm sorry, but that's what happened. Je kho chang keng ke Donald Trump le won de la ya te je le mua tu butler tu tua cho ho se cha nang wo le ho je te tho ko ko yi mong nu na nu mon ti nang go la mo tu nang je te la je ti li
มั่วขอตั้งเหมือนเนาะนึกกูจีได้ได้เที่ยวเลยละหายนะกูอยากได้เลยว่าจะใช้ซื้อเจนแล้วตึ๊กเฮ้ตัวเจนเงินงามมุดตัวหูแต่ฉันกูอยากอีขอว่าว่าตัวเก๋อีอยู่จำมั่วมันจีโอเคเจ้าขอเนาะเลยเดียว act by Trump administration นะเจลิจาละซีโอเค on Wednesday นะเจนหู Wednesday นะโล so it's officially unclear exactly what caused the delay at the door which usually opened by a marine guard นะลูกขอตรงลงมาปกติเมื่ออีตู marine เคตาชิเปอร์เลยนะเจแล้วใช้มือใช้รอนะโอ้ Donald Trump นะที่สั่งเมื่อจอเดินยาวเต๋อเขาลือเลยนะเจ wellในสิ่งหนึ่งจ้าชายกูใช้President Donald Trump กูฉีเชียเทนะยิ่งฉีสาปูมไปหลังการรู้เจนะนี่ I'm sorry I had to laugh ทอดสีกูตัวด้าจอแล้วขอนอโอเค but hey ลีว่า second ซึ่งเกาแต่หนึ่งเกาไปเจอ second ซึ่งจะเลยตึงการตอนเราโซช่วยเตี้ยจีฮายูฮันหน่อยยูมุจอนตัวจะขอจงมัวตัวเคยติ้งเจียระยุงการแล้วสินะนู่นตรงนี้นอเสือ alright ชวนสิ่งนั้นเทนะมุนได้ปวดปอดัวกูฉีเตาปอดัวเทนะรู้เจนอยารู้เจว่าvice president ย้อนอ่ะโอเคไปมาไปโป้ให้แต่ตัว president ย้อนต่อหัวใจเดินท่าแต่สิตัว vice president ไอ้ดูดีเลยมันดูหนึ่งเกมปืนสนท่าแล้วเลยหนึ่งกำปืนกระโดดไปสิโป้หน้าไปโป้เดี๋ยวโอ้รัวมัวรัวอีรู้เจไฮรีไฮตัว vice president ย้อนช้าโอเครู้เจน่ะไฮรีไฮอ่ะโอเคน่าจะตัว vice president แต่สิน่าจะ Kamala Harris ละมึงย้อนรู้เจน่ะชีตาเล่นเดี๋ยวจะ vice president โป้ทั่วอู่หล่อเลยยิ่งตัวย้อนรู้เจชีเหลือซะเลยเจหนึ่งนะfirst family นะเจียตัว president second family เจียตัว vice president เจหนึ่งเลยตัวย่อลูกเจนะยี่นอเลยนะเจในที่ปอกขนาดลูกนอลูกเจนะให้บุญนอเนี่ยโอ้ใจไปชิโป้ขนาดกูสายหนึ่งฝึกจงชิโป้เนี่ยเจนในมวยที่เดียวไม่ถูกอันเนี่ยตายหนุ่มกูเดียยี่นอตัว vice president เนี่ยมึงย่อขอตื่นกูเดียเชื่อเดียชิย่อการจะขอกอดเท่าไรไปชิโชเคจะขอกอดนะแต่เดียย่อเขาเนี่ยกูจงกงบุญนอฉันโดนอ๋อรงก็เห็นชิตาลินเดอร์ซือขอเชิญเขาหรือขอเชิญได้หนึ่งรูมก็ให้บริโนแล้วเตะขอต้องขอใจบริโนโอ้เนาะหอเวเรียบปลงจนอซือเจนนอเจจื้อนั่นสิ่งหนึ่งจะเป็นปัวชงหลอโอเคเรายังมั่วขอนอเนาะตัวขอนอสุขเฮนะพูดในเป้าเตะคอนเดอร์จะขอว่าคามาลาแฮร์ริสเลยตัวไวซ์ประธานยามุเนาะตัวตันเดย์เนาะAlright, ชวนสิ่งนั้นผมจะเป็นลมท่าให้เจ้าว่า GOP Republican ตัว Congresswoman นะตัวน้อย Congresswoman นะอย่าง Marjorie Taylor Greene ตัวน้อยอย่าง Georgia นะอย่างตัวนะอย่างวันนึงเราโมฟ้าวเขา Article Impeachment ทำมาแล้วนะหนึ่งตัวเจอรินหนึ่งตัวจอหลูที่หาได้เนี่ยนู่นนั่นก็นำมาหนึ่งก็อีกหนึ่งตัวจัดใจ Impeachmentagainst the Joe Biden call then Joe Biden team Joe Biden to do no ne pan to do mo la lua to sha te che wa Ukraine te che shua ye le khona che ma na ne la mo fao khon dong da impeach to Joe Biden na na e che she ne ja impeachment na ha mung ga nya to ho li ja tu no ma ne ye i tu QA non supporter ni ye i tu pa QA non na ma ku mo jo ne sha na e pa QA non to she to Joe Biden la mo ใจเนื้อตาใช่ปวดปอดจากทหารนะมันเหลินเตยจู่ๆตาเจนดอนัลด์ทรัมป์จีนใจเนื้อของเตยหลินเตยตะก้าเราอวดเซ็กเกิลเทอร์มป้านเดินน่ะโอเคนั่นอย่าเนื้อจอเนาะชิตาเนื้อจ่อเนื้อรู้แม่เสนอเตี๋ย stop the steal แต่ของเราคู่เตี๋ยทรัมป์ won Republican Congresswoman โอเค for spreading Florida shooting เนื้อเฉาเปล่าเลยเที่ยวนู่นน่ะนั่นเจแล้วมูเชื่อตัวเตี๋ยโอ้ถอดวันเนื้อฮะให้เตี๋ยขอเก๋ว่าถอดแล้วชิตัวเก่าชาลึงต่อสกูเนื้อเนื้อจ่อฟลอริดาเนื้อเจเนื้อฮะเรามูดอลลาร์ agreeคอนเดอร์มาแล้วแพลนได้ซื้อจีออนหนึ่งเพลละมุตัวเทียนนะเจกูอย่ามั่วอีคอว่านึกกูจะให้ดอลเนี่ยสิ่งหนึ่งจ้าเชิงอยู่หันนอแล้วจะอยู่ให้ตีหล่อสินะโอเคนึกจะเช่าตีหล่อเดีย exactly นะซึ่งนะเจถือแต่เนื้อ agree ดอลแล้วคอนเดอร์เนาะเกชอนเดอร์นะมุตั้งเหมือนนะขอ Facebook shot นะเดี๋ยวแล้วให้เดียขอว่าแล้ว claim someone claim that the mass shooting was a false flag planned shooting มื่ออีตัวเดียวขอเกชิตัวถอยยอดตัวฟลอริดานะเดี๋ยวเราลูกหัวดักลาสไฮสคูลนะย่ะแล้วสโตนแมนดักลาสไฮสคูลพาร์คแลนด์ชงอภาชิตาจินเดย์ตอนนั้นแล้วตัวเกาชาเรื่องนะเจมื่ออีตัวนะโชว์เดียวคอนเดอร์ย่ะอีขอด่าฟอร์สแฟลกโอเคแล้วแพลนเกชิตัวซื้อนะเจตัวคอนเกรสวูแมนนะจูเต้เดียว exactly ซึ่งเดี๋ยวตัดสินเอาแล้วพวกเขาเนาะจะเราอวบโปรดหนึ่งเทียนไอ้ใหญ่เกี่ยวกับเราวันทูโอเคอะไร
chuan zin den mo na phung imon chuan Biden signed executive order improve stimulus payment je mo khana jala tha ka meng do pe ik main zi dia Biden calling the internal revenue like your IRS treasury department all department na take several action got la wo ta shi no la mu improve ko establish ko online too got da ka lo k look computer online too to ja pe sing wo chi to to zai le ko nie zhou yi tie zhou o ne to ko ha deng meng la ji ko na very specific ka tie zhou no nie zhu dao ko IRS tie ho treasury department no la mu establish to a new mo li ja na look computer look tool look program a ne ti gu de beng ga mu shai to ko ta shi no ja tin complain ya li ne shong da gu zhong tu gu dao le gu ba ne ji dao ni wo dao gu ha ji dao a to yi gu a dao a direct deposit ta shi no la sa chei tu แล้วเดี๋ยวเราซาเช็คตัวแล้วจะซาอะไรเดบิตคอร์ดตัว whatever ขอตั้งมึงอย่าขอจิตัวเลยโอเคเนี่ยขอแต่ชินอนะเจโจไบเดนที่เรามู order ก่อนยอดเรา IRS ที่ Treasury Department นะอยู่จุดตอนเรามู order หรือเรามู key ขอทูเชียตัวเสนออะไรแล้วมูเชิญกับตัวคอนเดอร์นั่นจริงจ้าเสนอโทรเลยขอประตากวยเนี่ยเรามูเจจะเงียบมวนนอตัวเสนออุนอ so another word นู่นนอนโจไบเดนล็อก clean the house ล็อกตัวว่าตัวเจขอตื่นจีรงเราไม่เชื่อตัวแต่ฉันน่ะนี่เจี๊ยเชื่อวอลิจานะกูเห็นในชุดเดียอยู่ให้ตัว president เจ้กูยูมุซาที่ก็ยังตัววอลิก็วอตัวกูใช้เป็นหุ่นซื้อเยอะวอลุ่นยามบ่นอนเชื่อวอโปรชงตอนนี้นะปุ๊กคือฮู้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 เมื่อเขาจะเจอนะกูสาจะหลักเทียบพูดในเชิงเลยอีตุน GOP อีตุน Republican อีตุน Republican not Republican ให้เตี้ยเฮ้ขอว่าอีพับเราเนี่ยนะกูจะชอบเทแล้วจะหนึ่งโอ qualify เรื่องตือชาชั่วเทตุนเดอเรื่องตือจีชาชั่วจีเทนั่นนี่สาลิกาตุชั่ววัคซีนนะขอกูให้นะ oh my god crazy ตุนอย่า Republican congressman ให้เตี้ย instead of sending check แทนที่จะสาเนี่ยตัวเราจะเฉลยจะ qualify นะก็มั่วขออีพับโปรนะตัวจะหนึ่งว่าหยิ่งชาตุชั่วซื้อตัวนอยา congressman steve steve stever อย่าอีตัว republican ย่อ ohio นั่นสิ่งหนึ่งจะเฉลยละหายดีนะกูสาดลู่จุยนะเจ๊เป๊ะปอเจ๊ซื้อเวิร์กจิตเอานั่นสิ่งจะนู่นนอนในปุ่นยาก้าตัวนอนจอเตี้ยเตี้ยเลยตัวนอยาตัว number in จอจะเปิดเท่าตัวจงย่อเราไป capital จอเขาเพียจนจอเขาลงอ่ะนึกมุจจอเนี่ยทว่านึกมุจงเนี่ยทว่าหอคอนเกรสหอเขาไอ้ตัวเวอร์เขาเชื่อว่าไมค์เพนเราเทียบกันได้นึกมุย่อเป๋นึกเราโชว์อีกคอยเดียวชมแต่เราไมค์เพนติ้งเสียนะตัวน้องแต่เชื่อนึกไฮลิกาเลนเดย์นั่นเหรอเลนเดย์นึกนั่นเหรอเลนเดย์นึกเจริญเกินนึกเจริญโจสีแล้วนึกแต่เชื่อนึกไอ้เดียนึกตัวน้องมาตัว QA นอนป้าเทียบจะน้องมาจะ QA นอนคอยเนี่ยจะป้าเปิ่นเด้อนึกไอ้เดียนึกนึกเสียแต่นึก regret getting dope เนี่ยนึกถี่เชียร์ regret ตูเชียร์ขอว่านึกโดด้าแล้วเนี่ยโดนัลด์ทรัมป์ being dope โดด้าจีบอว์จะโดนัลด์ทรัมป์ได้หรือยังเดี๋ยวกูสาซึ่งมาแล้วป้าคิวเอนอนนั่นแล้วยิ้มว่าแล้วจุยแล้วยิ้มบ้าว่าแล้วเท่าโดนัลด์ทรัมป์ช่วยเดี๋ยวเฮ้ในตัวเนี่ย it's gonna be wild ไฮเนอร์นั่นสิอย่าแต่ชีตัวจะไปโดนัลด์ทรัมป์ยิ่งต่อหายต่ออย่างยันเราไปเที่ยวเดี๋ยวไปชุดต่อมุ่งไฟกันเลยชุดไฟเกย you know gotta be strong ชอบ weak ยันเลยกูว่าตอนเลยกูยังไม่เชื่อเที่ยวแต่ชีน้องนึกกูยังละมุ่ง regret คอนเดอร์สิ่งหนึ่งจ้าเลยโอเคโดนัลด์ไบเดน biggest move so far some of the Biden paid executive order symbolic but national COVID แต่ชินอนสิ่งที่จะคุยใช้คำไม่พูดในเชิงนะขอลอดชับเลยยอดต่อของไบเดน administration ขอ policy นะขอ policy แต่ชินอนคิดว่าเนี่ยให้เตี้ยแต่ชินอนไบเดนเรามุ่ง establish national COVIDstrategy ถือให้เดียยอดต่อหกก้า president Donald Trump นะ Donald Trump administration นะแล้วชี้มั่วโครงการแล้วชี้มั่วนโยบายแล้วย่อ policy เติมโดยจะ state นะแต่โอเคเขา federal นะย่อชั่วไปมั่วไปปวดไปเกี่ยวเติมล้านตัวหนึ่งนะย่อซาตัวนี้ชาเลยอันนี้ชาเลยจากโดยการแล้วชี้มั่วตัว national guideline ยี่ลีนะแต่ชินอยอดต่อหูนู่นนะหู Joe Biden administration นะเรามุ่ง establish ของ national COVID strategy นะให้เดียแต่ชินอเลยเรามู order เขาลู department เรามูสร้างลู department เนอะเรามู coordinate เรามูกงเต็นจะ state จะ logo จะนอเกษาชั่วเตอร์เกเรามูอวลิจางขอนอขอลอกเกียร์ยันเรามูเป๊กคอนหุ่นนอขอที่อีขอนเตอร์นะขอที่อ้อยขอ mark mass requirement
但是呢，你这好 national level 呢，就把那 order 和 mass requirement， 可是呢，也都叫 lu mass 呢， specifically 你这 federal building 叫 federal contractor 受你红到产你红的呢，都好压大了了，因为你讲 Donald Trump 只摸可呢，那些 Donald Trump 你还一定 free 那样，你得嘿。你的包还得好多么登门呀？你叫 state 那啥，我那过那是，还有个古海嘛，嘛没得入 state 没呢？来得起我登门呢？古个那我错多呢，就过去 fair 去压了就得了，那那。但是做白了，你过去搞出来我跳，你做的你做叫 federal 啊 relate contractor， 对那的，你做好得起没干了，产业红叫 federal 呢啊 property 呢，接下来那了那接着上你雇员用意很，都好都叫我。airline ยาตลอดเลยเจ้า airline นะ require ก่อนเจ้าที่หนึ่งนะเจ้ารู้ mass นะเจ้าเลยชิเจ๊ยังมุกันชินเตาในปุ่นยอกาโอเคเจ้าที่นอเลยนะเจ้าแต่ชินอยังโจไบเดน administration นะสั่งมั่วคำสั่ง order executive order ตัวนะเจ้าเจ้า airline นะเลยอีเลยมั่วซีดออตัวนะถอดแล้วหายเจ้าที่หนึ่งเลยจะชี้หันเลยหายเลยนี่จะจ้าใจยอดเจ้าของ federal law นะเจ้าติ้นเป้สิงนี่จะมีการมาถอดจ้าใจเลยนะเจ้าหนึ่งยงหยิ่งชอบเราที่หนึ่งลงรูไอ้เคลียร์ปุ่นในโป้เลยนะเจ้ายับมั่วไปอย่างล้อทุนอโจไบเดนเราหมุประกาศโอเลนโอเคเกว่ากูมวนเตาอยากชิมากูให้ในแต่โอเลนหายเป้นนู้นะซึ่งนู้ที่เป้นะซึ่งแม่มวนเตาจานเตาอยากชิวชินเตาคือเกียร์แล้วนะจะเคลียร์ในโป้เลยนะ all right เจกูจอรู้แล้วเน่ละกูจอรู้เน่ยาตาเราเลยให้เตียกูอย่าโชว์กูรู้จงใครแล้วในใช่ละขอให้เตียแม่นกูคือเตียถ้ากูปีเกียร์ตรงนอสินะกูเชียเป้ตุนเจนะชาหัวนอเจเชียกตาเนี่ยมันเชียกตาเนี่ยมาลีดูหนุ่มเสือละเอียวัวเจนะเจวันในดูหนุ่มเสือละเจวัวจู่ๆหันเชียจอกว่าจอกว่าอาชีพยันใจไม่ไม่อ๋อเนี่ยได้เชิญเรามาจนเห็นนานแล้วมาจนเห็นใจเนี่ยวัวล่อเจอมาโอ้หนุ่มเจตีตัวต่อใกล้แล้วเคสกูจนใจไม่น่ะทงเปล่งหงดด้านน่ะพูดต่อยาวเจจอกว่ากูปัวหงนอมาอย่าจอกกูมือจันตงว่าไปสอนละกานะเราขอเตียอย่าเตียใกล้ย่อเจตเราก็ต้นสัวกันสัวอย่ามัวเด้เจก็จอจะนอนเราจะนั่งนี่เทเด้น่ะ so no problem okayเจ้าทอลีนอสิเจ้าถ้าก็ว่าเต่าเตี้ยลีนอเนี่ยกูว่าจะปล้องใบกับเจ้านะโอเคปล้องใบกับเจ้าชาปีฉันด่านะเจ้าก็เขาจ้าจะเห็นหัวใจนะชาโสนอที่ชาปีนอทุ่งเปลือกต่อถ้าก็อุลีนอตาโลนะเจ้าก็มาละสอเดี๋ยวก็สอร้องเจ้าตาเจ้าจนใจที่ย่อชาหัวตายก็สอก็วอก็วอจะซิงเกิลโรนะโอเคเดี๋ยวก็จอยเท้าก้าก็ซิงเกิลโรนะตาเจ้าตรงนี้นอเสือเจ้าขอตรงนะเจ้า yep there you goในเจนทุ่งดอกกูไม่ขอในเจ้าละจอว่าเกล้าเจมิจิพูดในเชิดเลยโอเคเจนจึงต้องจ้าเชิดมาละกูว่าต้นจีเนาะซื้ออีชงจีกูโพสเนาะจะขอกูขอว่าเว็บไซต์เนาะกูขอว่าเฟซบุ๊กยันในเรื่องตื่นจังสนใจให้จอเป้ขอ position เนาะว่าเมคานิกเนาะเฟรชโนเนาะฮูมูโตวิกเตอร์นะโอเคขอเนาะหนึ่งกูป้าอีขอว่าพัชชาดอกกูเรามุขอโปรแกรมกูที่มุชาพูดในเชิดเลยเนี่ยจะนี่จะสีเรื่องตื่นหอมม่วนบิสเนสเนาะม่วนตัวอย่างในหอสาชารีขอ announcement รีกูอวนอแล้วในกูติดต่อกูเต่าที่อย่างเก่าเทียเนี่ยชอบมุขอตื่นพอนอที่เปลี่ยนกูละอันจีเนี่ยเป็นละมึงอย่างในจอคอมเมนต์นะอย่างในตัวจอเลยแต่ชินอวันได้กูยังมูจะพุ่งยิ้มวันได้ในยามูอย่าเตียนในเงียบสยามกูม่วนอะไรที่ป้าจ้าตรงนี้เตยเนาะเทียชิตาในเดียร์ในถึงจิตเต่า subscribe กู channel เนาะป้า subscribe กู channel เนาะจอวันจะ product ว่ากูปล่อยที่ชีโตที่รงเนาะกูมัวจอต้านทอทอหกการเนาะชีไฮเดียชีไฮจะชั่วเปล่งพลูเนาะโอเคเรามัวโตอีจะชั่วปลาเฮาเรามัวโตอีปวดใจยากูชี้เนาะเทียจะเครื่องกูชี้เนาะเนาะต้านทอทอหกอย่าอีจะ product รงในหมู่ป้าเชิดเราในเหยียนในกูป้าหมู่วัวเลยเนาะเราแอมซอนในช่องวัวเนาะกูเจ๊ตึงหมวกของโอเคที่เปลี่ยนกูมาตะการหลังจีเนี่ยเป็นอะไรอย่างในจะคอมเมนต์นะสมมุติขอถือนะโอเคถ้าต่อใจเนี่ยเรากลงดอกกูน่าจะเป็นอะไรอย่างเป็นจะคอมเมนต์นะโอเคเอ๋แต่อย่าเราแต่กูยังอย่างชิตานะในมัวเป้ผาเป้ปัวโจจูชิเล่งแต่ชินอโอเคนู่นเรากูอยากเป้ผาชิปัวแต่ตัวเราไม่ใช่กูโจโดนในเชิดเลยเดียวในมือเชิดจึงเก่งเราถ่านดอกกูเทียบเจ้าเนาะจงโจตัวพุ่งยืดป้าเฮน่าอยากจวบปอยาหูนู้ซื้อชื่อยาหูนี่กูมั่วเขายาหูย่อ AP ย่อจะเขา Google ย่อมจะ CNN เรามุ่งจะ Bangkok ดูสิอุน่ะจะเขาเนี่ยจะเคก้าโป้เลยหน่อยก็กูมุ่งป้าเชื่อเขาจะเนาะอีเพื่อกูมั่วลิสต์เขาก็มุ่งป้าใช้กูต่อโอเคย่อจงจะว่าจีบอก็รู้เจ๊ใกล้เนี่ยโอ้เนี่ยจีบอเหรออู้ทัดสีเนี่ยเชนุจีบอเนี่ยเราเขาป้อ
Oh, okay. I'm sorry about that. Brother Ted, bị cho mong chứng mua ít chia chỉ tàu chê chân tiền cho bạn là nhà tu real president thế. Nó, nhưng mua cơ bị cho mong là cua mua ít cho cua xã này nữa. Tất nhiên có chứng chỉ tàu lợi kê. Chia nhé xã nhé, tất nhiên nó nữa mua freedom chê. Tu hay tiền nữa, mua cá kê là nữa, mua tư mù nữa, khổ kê là nữa, mù nữa nữa. Khó nó bị hay chỉ tàu, nó hỏi tiền. Cho nó mong tới hay chỉ tàu, nó mới cái giá hay tàu nữa. Okay. อุชนโตโอเคนะยอดรงโจว่าไม่มัวลีอ่ะไม่เห็นภาพเลยโอ้ไม่เห็นภาพเลยเออขอโทษด้วยจะกูจึงจีปอที่อยากจะในจีปอกูรู้จงใจเลยพี่ฮะในพุทธกาปอด้วย if someone tell me can you see it no yeah you are at if you are the man you good report okay all right จีปอละซีละมาโอเคเป็นละใช้จะสื่อนะโอเค we can your จงไก่ bro we can see จงไก่ I'm so sorry okay อีกเรื่องของมันลิสต์ต่อเนื่องนะโอเค all right in Stockton ย่าจงนะLino ตัวน้อยเหรอว่าย่าจงว่าตื้อจีปอลินเองเหรอทัศน์สีโอ้จากกูรู้คอมพิวเตอร์เนาะ hi brother Ted ตัวมึงก็on time แต่สีตัวจิตเอาร้องเสียหายคลีโอเคโอ้ชนเตานะตอกเช็คตั้งหรือกูชอบบอกเกย์โอเคอินดูนะมงดังช้าสี nothing oh dear okay everything Donald Trump fault ส่วนอย่า Donald Trump probably not กูจะยอมเทียดแต่สีมากูจะบอกเลยไปอย่างโอเคจะกูจ้ารู้ว่าทัดสินเตานะเทียย่างจงไก่จงไก่โอ้ manอาจารย์ได้ถึงจะบอกกูรู้จังการให้ตำรวจจะกูมดจอตัวต่อในใช้นะโอเคต่อกูขอเฟซบุ๊กนะคุยข่าวได้สนุกเป็นและเป็นประโยชน์อย่างโอเคอดชนเราแน่อดชนเราไม่ช่องยะรงยะรงตัวเทียยัง that's the shaman that is the shaman โอเค crazy tag about covid มาตัวอีพับลงโอเค all right we are going to get PEBT snap yetWell, they show on the, you have partner called PEBT, now the hot in the tats on RJ, the TM, the good tats are hot, the NJ go cheap percent, the show, and the JJ, the jar, and in gay, the jar, the tall food stamp, the Jacun Jay, talk with all, that she jar, she tall food stamp, which I mean you are more and low income, Janaja, your bong, the car, the hot of EY. All right. So I bought my mega million tonight. I will share with you. Thanks. Please share with me.Mega million, yeah, 1 billion, let's do that, okay? Yeah, 1 billion, let's do, okay? Hello, brother Ted. Milwaukee is cold tonight. It's only 12. Oh, Milwaukee. God degree, no, only on two. No, Joe Biden, la mutai, be Washington DC, only a Gochi degree, shouldn't I? Okay. Hi, brother Ted from Eau Claire, Freeman Wu, Ocho, na, nya, zhong, na. Mei Xiong, brother, what you said about Donald Trump letting the protester inside the House Congress is so funny.All Americans said the same. Yeah, la ma. Gucci, yeah, Donald Trump, tien ng gat to ho. The shima, yeah, mo itu Congresswoman, yeah, to Colorado, yeah, to mutual la one day na yah. Jai wa. Khana gu ye ikha teng meng to shi de tien la ma. Henry Chang, Zhongke, brother from Michigan. Wo chou na sai, sai xiong, bro, funny. I know sometimes need to be funny. Mike, sa. Did you see the Georgia people? Were mad at Biden because Biden say if Georgia become Democrat, then everyone will get the $2,000. They didn't think it was $1,400. I agree. Yo, vì đi chả chỉ mua phá. Em mua phá bao quá chứ. No, I mean, I totally agree with them. Tụ number of phá nữa nè. It's a lie. Okay, yo. Mua hai giờ. Yes, I agree.ที่เอาผ้าเอาผ้ามาเอาผ้ามาอย่างมุ่งอีผับเราได้จีนอ่ะขอโจป่วยเห็นดอนอุทรมขอแล้วแน่ไบเดนขอเอาผ้าแล้วแน่ I agree totally yes surely hi brother Ted from Minnesota Singapore ย้อนรงmy life ย้อนรง brother Ted from Appleton กูมั่วพงศ์ยิ่งจงคือย้อน Wisconsin นะ Cassandra inflation is high ย้อนละมั้งเนี่ยอเมริกาอยู่จีมั่วไงแต่ช่วง inflation ยอด high นี่ไม่กลายเป็นจุดมั่งเลยแต่ชีของ good news Janet Yellen ให้เดียลีจาร์เลยยังมุ่ง work เอ็มว่าจอยนี่ไม่กลายเป็นจุดปุ่งเลยนะเจ้ so there just ย้อนย้อนช้าเชียวลีจาร์นะนี่จะรอ inflation ไม่เนี่ยเฟ้อนะรุมรอนะ okay is the $1,200 for each kid two or just the parent ขอ $1,200 มันจะขอที่อีหรอขอยอตัวตอนนี้มันจะกบอีผับเล่านะนำมาอีผับเล่าเจียหรือมั่วแต่เบลเตอร์เราใช้หอโอลิจ่า
但是呢，知道爆闷闷，但是得哩得哩话 rumor 是那些一啊一拍 blow for everybody。OK， 他怎呢？啊，七月五，你要说我 I come too late, watch you live. You start late, 嘛你晒到 OK？ 说话你要说我古啊竞争的 ，one big foot。呀，古了古应竞争的，但是嘛，那碰海呢又莫被他容易又碰起铁打的是 OK？ 古嘛哦啊，大脚头呀 ，OK。My Li Cha, then good evening, Brother Ted, from Denver, Nya Zhong, Brother Ted from Minnesota, tonight, very cold, 9 degrees, ooh, 不要, 9 degrees, 都要念狗中啦, 那闹啦, okay, 都 COVID 狗做啦, 问题你也路见都闹天啦, okay, 但是被 California 都刷到被骂到叉, so I don't know, I mean, yeah, go figure, right? Li Va, Nya Zhong, Brother Ted from Fresno, Nya Zhong, 贴我, don't increase minimum wage,Cause that will only raise everything else. Go mong vu hai na ya. You don't do good hai li ka feng dao jia Republican de ka chi chan ye minimum wage na. Okay. Da shi California na bei ding ye cha li go pay da la ta la na. Ye ye li na go chi da la ye there's no different really. Chi ta li de su did I miss where you talk about food stamp? Yes, ka food stamp na. Da shi na Joe Biden ka executive order to ka wa ja state county na leng ge go chi percent da ja mi nyu wa mo ja mi mo kan da tie chan hen to food stamp na ye sha ha uli ja. Did let's see here. Shu Long wa, thanks bro. Ted, I always enjoy your top show every night. Thank you. Wo zhou ne Shu Long.ก็พยายามดูบราซิลสิลงย่าปัวเปว่าโอคลาโฮมานะโอเคกาตงชานอลย่ารงย่ารงกีกูเซียงบราเทดทาวตือเลลิมาปาเนียโตเปสังนาแต่ชินอแล้วถาซึ่งแล้วจึงจัดใจชิโตเตอร์ได้เชิญนอมาจัดใจสู่โตเตอร์ pass ของ Congress มูดอเซนเนต pass ตัว President sign ตามมาไปมาลิโป้มึงนะมาแต่ชินอมาถาซึ่งอ๋อShu Long Wa, dear from, okay, from North Carolina, Hickory, I always enjoy your top show, okay. Jalu Ni Tha, la, Jalu Ni Tha, ooh, okay, hi, Swadhi Kha, Phi. Jak Mini Chota, Jak Minnesota, lo, fang talad leoy, mai kheoy ma trong vela, thi Phi ma leoy ka, fang tam lang samer, chob kun samrap khao, thuk wan.เฮ้ยย่าจงนะพงศ์ยูจารุนีย่าเมนิสตานะย่า very nice okay สื่อวู nice to see you again brother Ted เมนิสตา keep up your good work and ตุนอย่าใส่ช่อง Stockton ลำมุดโตว่ายังจะกูอินย่าจานในมิจินะในทศาลิกานะยังได้มุ่งจะ question กูนะยังยัง question นะ brother Ted ปอนย่า good evening from Colorado โอโชเนชั่นเชงเอมี่let's see here. When he said, Ted, the true rumor that third stimulus will only be for those people who have taken the vaccine. Kona khao bota ku thara ne, kona yi kha yi tu Republican tha sua, dain da yi jay ku sa de chi chu li, okay? Yes, tua tu no, mua jai yala mu propose, yi mu hai ta shi ma no, majority gonna say no, okay? Yaha la khao ka hai ka, la yi mua tia bota ku tu cha shir ne. Hi, brother Ted, nyo rong from Tulsa, nyo rong na, Kenta, lo nyo rong, Minnesota, tia,Chai Dao Chali, nha rung tua gong ko u chou na, Khuan Chai Fresno, khab kun mak mak du, samrap khao thuk wan, khab, khab kun khab. Seng Po Li Xiong, nha rung Li Xiong thia, Pro Media Channel, bua tau khó nhia rau bê na ha ha, tê rau yu tau ta shi jie me mêng zi, gu chi tau non tau thia na ya, chua va, nha rung kut thê na, nha rung na, chi bỏ đua li nè,กูรู้คอมพิวเตอร์นะกูตาตำเปียวรู้เชียนะหายจำเปียวรู้คอมพิวเตอร์กูท้อโอเจ้าเนาะที่เราว่ามึงว่าหนึ่งต่อป้าอีปวดอะไรเนี่ยตัวกูเปียวกูรู้คอมพิวเตอร์เชียน yes I'm a build a good one รู้เนาะกูรู้เนี่ยแล้วท็อปกูเขาหรือสิ้นหน้าเจนือเขียสตรีมนะเจนือนอกอุนันต์เท่าเจ well apparently กูเชียร์ไอ้ตัวตอนนี้กูโอชีที่ไหนอ่ะเจกูกูสาแต่การเรียนที่ไหนอ่ะKevin Yang hey Bradshaw Wang กูสานูก็เนอุลิกาเลิศโตเลิศโตอ้อเป็นหนูนอจะชิปปอนแนนซี่พอลซีเลิศแนนซี่บอกขึ้นมาแนนซี่จะงอเป็นหนึ่งตัวและตัวสปีกเกอร์หนูนอคงไม่ได้ขอสอสื่อแน่ยอมโอเค BMX Purple ย่ารงนะย่ารงนะโอเค Pro Media ย่ารงเทียร์เลสเซียทอมไม่เกษาโอเคไม่เกษาเทียร์ I saw Biden want to give 3,000 for each kid
It's just income tax kana khaw pata ko tu te la ya. Okay. La muto wa ena ena va hai nya jong ku te nya jong na guru siang nya jong bra te. Yes, from Seattle. I see. All right. Tu na ya wa shuo yi ta ya nya jong from Minnesota. I love listen to your news. Wo chou na. Wo chou nei shao da wo nei ha la gong na chi mo nei ye wai nei te I really pretty much don't want to do it. But yeah, from Pennsylvania, thanks for all the news. And yes, got my $600 from the IRS. Thanks for the government. Yes. But yeah, that's good, it's good. From Wisconsin, Mega Million. Mono, yes, name them your mega millionaire, Japon ye. Talk a pay to Mong Joe, so good you hide there to Tulina. Good bow, then they told you, you know, more impact of you, high mona. High to Ted or John Dow, okay? Rachel, Yajong, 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 Yakutamna, Cassandra, Yajong, Tia, William, ya. Hey, William, Yajong, na. Dashong, ya. Dashong, Yajong, Dashong, a very good, big supporter, thank you. Nong ka chua mo na nya jong ne sha da JT and let me go on and pong yu mo le chua mo na ti ku lan chi ne li na su va ti che shi hai ti ne a yo la gong duan to wa zu chua nu na thau tau mong mu da tong pe chau nu ku ho lu nu a Tuesday sa Friday na je a ku a la sa je ku jing tia a ja news a la mu to ne che je ku ku sa mo ja top news ja la tia pu ne che su na je a nu ku han li jo ta shi nu a Saturday Sunday tia Monday na je ku nyot je ta shi ku o li ya ho lu na ya ku a na dao ya ja ne wa ya commercial ra ho TV yo ku a voice over ku a la sa je to ku lu shuo ra na ya na je ku a edit a video tia ha mo ape ya te na tia na je ku lon zo mun chi na en ya jong la gong ku na pu yi ma de chua ta ki ya jong du ne la gong da ku ku ye ja pe la mu tha hai zo pe tu mong la mu shao pon da shai shi ha na wang zu mu a okay ta ki la gong ku ro ta ki wa de che xie de ne shi de yong ji za ge na ga ya jong su pe ma li xin ji duo lu zo ya jong